ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี๋ แม่จามเทวีสร้างพระเจดีย์ตี้วัดดอยน้อย ครองเจดีย์โขงอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วม สร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ อันอ้อยตาลหวานลิ้นแล้วสิ้นซาก แต่ลมปากหวานหูมิรู้หาย ถึงเจ็บอื่นหมื่นแสนก็แคลนคลาย มิอาจหายเหมือนเหน็บให้เจ็บใจ วัดพระธาตุดอยน้อยพันปี รสดีแคนตาลูปลำไย กว่างชนเลื่องชื่อลือไกล กลองใหญ่สืบสานประเพณี ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สา ถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคุณดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ตี้ก็เปิดวิทยุฟังรายก๋านสัพเพเหระปกิณณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งฮับผิดชอบดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามค่ำคืนก่อนรุ่งก่อนแจ้งเนาะ ในขณะตี้ต้านตังหลายเปิ้นหลับใหลกั๋นอยู่ในห้วงแห่งความนิทรา ตุ๊ลุงก็ลุกมากุลีกุจอเซาะหาข่าวสาร เซาะหาข้อมูลก้ามจังก้าเอาไว้อู้ไว้จ๋ากับป้อออกศรัทธาเนาะ แต่บางคนตื่นมาแล้วก็ตึงนอนบ่หลับเนาะ ก็ฟังกั๋นไปเป๋นขวัญใจ๋ของคนเฒ่าตี้นอนบ่หลับนะ ก็ฟังกั๋นไป ตุ๊ลุงก็เซาะค้นคว้าเอามรดกธรรมพ่อง เอาธรรมบรรยายพ่อง นิทานชาดกมาในธรรมก็ว่ากั๋นไป ศรัทธาเอามาเล่าสู่จู้กั๋นฟังเน่อ จะไปกึ๊ดว่าตุ๊ลุงมาสั่งมาสอน คือมาเป๋นกู่เป๋นกีมกั๋น มาโตเป๋นๆ นั่นน่ะ บ่ใจ้เทป บึดเฮาก็โทรหากั๋นแถมเนี่ย เรียกว่ามากั๋นแบบสดๆ เนาะ มาปะกั๋นวันนี้ก่อนตี้ตุ๊ลุงจะเอิ้นเอ่ยไปตังสถานีตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาตังหลาย ตุ๊ลุงจะนำไหว้พระเป๋นเบื้องต้นกั๋นเน่อ พร้อมแล้วกราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักกะยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิ ปุคคะเล อะภิเสเก สัพพะพุทธานัง อะกัปปะโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโน สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิ เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว ตังพระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษา ครูบาอาจ๋ารย์ วัดวาอาราม พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวาเนาะ เผยแผ่สัจธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า ได้ ปิ๊นเน่อนาบุญศรัทธา ได้มาสักการะปู๋จากราบไหว้ ได้ปันศีลปันปอนเนาะ เวลาตังบ้านตังวัดมีก๋านมีงาน ตุ๊เจ้าเปิ้นก็บ่ละลืมสงเคราะห์อนุเคราะห์กั๋นไป บ่ว่างานมงคลอวมงคลก็ปึงปาอาศัยกั๋นไป กั๋นตุ๊เจ้าบ่ไปก็เถิงบ่ปิ๊นน้ำแล้วเนาะ งานศพงานสางอย่างนี้นะเนาะ ป้อออกแม่ออกศรัทธาก็เหมือนกั๋นเน่อ ป้อหลวงแม่หลวงเขาก็ขอหื้ออยู่ดีมีสุข มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ ปิ๊นล่มโพธิ์ล่มไทรของลูกของหลาน ตุ๊ลุงก็ขอส่งก๋ำลังใจ๋ไปหาอี่ป้ออี่แม่ตี้ติดตั๋งติดเต๊ง เดินเหินไปไหนมาไหนบ่ได้ก็เอาวิทยุปิ๊นกู่ปิ๊นกี๋เน่อหลวงเน่อ ก็ฟังน้ำฟังธรรมไปเนาะ ลูกหลานตานเต้าจะขับรถขับลาออกคุ้มออกโฮก็มีสติก่อนสตาร์ท รถมันนักมันหลายอย่างบี้บินนี่ เวลาว่าเฮาก็ระวังตึงหังเปิ้นหังเฮาอะนะ เดินทางเข้าแคล้วคลาดปลอดภัยเนาะ ไปตึงไปตึงมาเน่อ เอาละ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จะได้เอิ้นเอ่ยไปตางสถานีวิทยุกั๋นเน่อ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาเจ้าข้าตังหลายเนาะ วิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาคภาษายอง ช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมง ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสมุห์ วิศวัตร วรกิจโจ อาจ๋ารย์พระครูเปิ้นก็ลิงก์สัญญาณไปตั้งเมื่อเป๋นเพลงไปแล้ววะเนาะ ตั้งเมื่อตุ๊ลุงทองจบก็เพลงเข้าปอดีวะ ปี้น้องตางองคาโลงในเมืองก็ฟังกั๋นนักกั๋นหลาย แผวหลายดอยเนาะ ขุนตาล ดอยนางแก้ว ปู๊น แผวติดแผวแม่เจียง เจียงดาววะเนาะ แล้วก็ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงปอ ต้านพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปี้เจริญ โชติธัมโม แล้วก็ต้านพระอาจ๋ารย์อมรเทพ อุปสันโต อุดเถิน ตุ๊ปี้โจโจ้สัง ควบคุมเทคนิคอยู่เนาะ ช่างเทคนิคเฮา แม่อายฝางฟังกั๋นหลาย ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโรงวัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิ สมบัติเงาคำ เจ้าของสถานีเน่อ ฟังกั๋นนักกั๋นหลาย ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโข่งเปา จอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูวาปี วรมานิต ต้านพระอาจ๋ารย์ชวลิต ชัยวังโส โซนใต้สาย แต่ก็ฟังกั๋นแต่เพลงมาแล้วเนาะ ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่มนะ วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงพ่อต้านพระครูมงคลวิสิทธิ์ หลวงปอยใหญ่เจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณต้านพระอาจ๋ารย์ปลัดอุทัย ตึงสองอุทัยโตย ปี้น้องตางแม่แจ่มก็ฟังกั๋นนักกั๋นหลาย ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุคลื่นเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะ นะ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง นะ แล้วก็ขอบคุณสถานีวิทยุน่านฟ้าเรดิโอ FM 100.25 เมกะเฮิรตซ์ นะ โดยคุณลุงนิรันดร์ ปันดอนตอง นี่ อันนี้นะ เป๋นสถานีตี้เปิ้นลิงก์สัญญาณไปสู่ต้านผู้ฟังเถิงจ้องเถิงบ้าน ถ้าบ่มีเปิ้นหมู่นี้เฮาก็บ่ได้ฟังอะนะลุงเน่อ นะ อันนี้เปิ้นได้ลิงก์สัญญาณ ก็เกี่ยวก้องสัญญาณหื้อศรัทธาได้ฟังเถิงจ้องเถิงบ้าน ฟังไปเน่อศรัทธา วันนี้มาปบมาปะกั๋น ก็ตรงกับวันนี้เป๋นวันพฤหัสบดี พฤหัสบดีนะ วันพัด วันนี้ก็เป๋นวันตี้ 30 ปอดีเน่อ มีนา เหลือแหม 2 วันศรัทธา มีนาก็จะผ่านไป เมษาก็จะเข้ามา เพราะว่าเดือนแห่งความแห้งแล้งเด้ มีหมอกมีควัน ศรัทธาญาติโยมตังหลาย ผ่อตะวันนี่แดงปี๋หวีอะ เมื่อก่อนนี่เฮามาหันตะวันแดงต๋อนขึ้นต๋อนตกเนี่ย เพราะว่า โอ้ ไข่มดส้มเต็งแล้ว ตึงว่าอ้ายผู้เฒ่านะ เออ บ่าเดี่ยวนี้มันแดง มัน เมื่อก่อนแดดก็บ่ปอแฮง แต่มันฮ้อนเน่อ ศรัทธาเน่อ จะไปปะกั๋นตากแดดเน่อโลงเน่อ แต่เป๋นหวัดแห้ง ฉะนั้นก็อดเอาเนาะ แม้บ่กี่วันนี่มันก็คงจะหาย ก็เวลาว่าฝนตกมาดับปิดไฟเผาป่า ไหม้นอนค้อนตาวเนาะ มันไหม้อะ สูง สูง สูงอะนะ ศรัทธา เฮาก็อดเอา ตังเจียงฮายก้าม เดี๋ยวนี้ก็ตังเฮานี่ก็หนักแก่เน่อ ศรัทธา ไปขัดตังระบบหายใจ๋ปู้นน่ะ ระคายเคืองในคอพ่องก้ายแน่ แต่อัน สะเตอก็คนเฒ่าเนาะ ละเด็กละอ่อนพ่องนี่นะ ก็ขอใจ๋ระมัดระวัง บางคนนี่เปิ้นออกคุ้มออกโฮปานไหนอะ เปิ้นก็อยู่เฮือนนั่นน่ะนะ แต่ว่าบางคนก็ไปก็บ่ได้ตวยนะ เยียะก๋านเป๋นประจ๋ำเนี่ย มันก็อั้นเนาะ ศรัทธาเนาะ มาปะวันนี้ตุ๊ลุงก็จะมีพระธรรมเทศนาเตสน์นึ่งผูกนึ่งกัณฑ์เน่อ ธรรมมรดกธรรมปื้นเมืองนะ แต่ก่อนตี้จะเตสน์น้ำเตสน์ธรรมนั้นก็เอานี่มาว่าหื้อก่อน ศรัทธา คฤหัสถธรรมสี่อย่าง ผัวใดเมียใดตี้เข้าใจ๋กั๋น มีธรรมมาสี่ข้อนะ จะเป๋นผัวแก้วเมียแสง ผัวแปงเมียฮัก บ่ใจ้ผัวยักษ์เมียมารเน่อ เป๋นผัวเมียแบบพระเวสสันดรกับนางมัทรี ฮักกั๋นแปงกั๋น เป๋นผัวแก้วเมียแสงนะ บางคนนะก็ฮักกั๋นยามใหม่ๆ เอาเข้า เอาเข้า โอ้ เป๋นผัวเปรตเมียผี เนาะ มีธรรมะต่อกั๋น มีธรรมะสี่ข้อนะ เหมือนกับครอบครัวของอ้ายจงปี้แจ่ม บ่ใจ้บ้านเฮานะ ตี้อื่นปู้น อ้ายจงเป๋นลูกจายปู่แจ้ง เกิดเมื่อวันจันทร์เดือน 7 ปี๋จอ บ้านเดิมอ้ายจงอยู่หนองจอก ย้ายมาอยู่บางจาก เดิมอ้ายจงเปิ้นเป๋นจ่า เป๋นจ่าเงินเดือนเปิ้นบ่ปอจ่าย อ้ายจงก็เลยลาออกจากจ่าไปจับจั๊กจั่นขายหื้อเจ๊กเจียง เจ๊กเจียงก็เอาจั๊กจั่นอ้ายจงมาเข้ายาจีน กิ๋นแล้วพลังแจ๋ว บ่เจื้อก็ต้องเจื้อ เจ๊กเจียงนั้นมีเมียตั้งยี่จั๊บ เอามาปัดฝุ่นนะครับเนาะ เดี๋ยวมันจะลืม วันนึ่งอ้ายจงไปติดใจ๋อี่แจ่ม ลูกสาวก๋ำนันเจียม เป๋นสาวจี๋อายุ 17 ขาวจั๊วะหน้าเจี๊ยะ แต่ก๋ำนันเจียมบ่จอบ เพราะว่าอ้ายจงมันเป๋นคนจ๋น อ้ายจงก็เลยปาปี้แจ่มหนีลงเรือแจวอะ บังเอิญไปเจอจราจรในน้ำก็มีได้ ไปเจอจราจรก็เลยต้องจอด อ้ายจงก็เลยปาปี้แจ่มขึ้นรถจี๊ปไปจังหวัดปราจีนบุรี รถจี๊ปวิ่งเร็วจี๋ บังเอิญไปจนใส่รถเจ๊กขายไข่เจียว เจ๊กขาเจ็บ อ้ายจงโดนจับ เรื่องมันก็เลยจบ เอามาปัดฝุ่นมาได้นะลุงเด้อ มันเข้ากับคฤหัสถธรรมสี่ ผัวใดเมียใดก็ต๋าม ถ้ามีคุณธรรมสี่อย่างนี่นะ จะเป๋นผัวแก้วเมียแสง ผัวแปงเมียฮักเน่อ คือคุณธรรม ธรรมสำหรับก๋านครองเรือนนะ ในชีวิตบุคคลทั่วไปก็ได้แก่ นึ่ง สัจจะ นี่ สัจจะนี่มาก่อน สัจจะคือความจริงใจ๋ ซื่อตรง สอง ธรรมะ เนี่ย ธรรมะคือความข่ม ข่มจิตข่มใจ๋นะ คือฮัก ข่มจิตข่มใจ๋ ถ้าว่าผัวเดือดมาเมียก็ข่มไว้ เมียเดือดมาผัวก็ข่มไว้ ต่างฝ่ายต่างข่ม รวมกั๋นเป๋นสองข่ม ถ้าต่างฝ่ายต่างบ่ข่ม ผัวเป๋นฝอย เมียเป๋นไฟ ไฟกับฝอยมันได้อยู่ตวยกั๋นไหนลุงเนาะ มันก็ไหม้กั๋นวุ่นวะวุ่นวาย ธรรมะคือความข่มเน่อ อดเอา ข้อตี้สาม ขันติคือความอดทนเน่อ ศรัทธาเน่อ อดทนตั้งใจ๋ขยันทำก๋านทำงาน ขันตินี่อดทนนะ สี่ สุดท้าย จาคะ จาคะคือความเสียสละเน่อ ส่วนตั๋วเก่าเป๋นส่วนรวมนะ ผ่อครอบครัว อันนี้เป๋นข้อธรรม ข้อธรรมชุดแรกนะ เอามาเล่าสู่จู้กั๋นฟัง ต่อไปจะเล่านิทานคำคมอีสป นิทานอีสปนี่นะ ศรัทธา เรื่องสัง บ่ใจ้หมากับเงานะ อันนี้กวาง กวางกับเงา เกยมาเล่าและปัดฝุ่นแถมกำนึ่ง ศรัทธา กั๋วจะลืมกั๋น กวางกับเงาในสระน้ำ มีกวางตั๋วนึ่งเน่อ มันฮู้สึกอ่อนเพลียเนื่องจากว่าความฮ้อน มันฮ้อนอย่างตึงวันนี่กะ แม้แต่สัตว์นี่นะ ศรัทธาญาติโยม สุมาเต๊อะ หมาเนี่ย มันตึงห่อนไปห่อนมา ไปนอนในอันห้องน้ำก้า เนี่ยนะ เพราะความฮ้อนนะ หมามันก็ฮ้อนเหมือนกั๋น ซ้ำเตอก็ไปนอนตี้มันหุมๆ อะ เพราะความฮ้อนเนาะ กวางตั๋วนี้ก็อันน่ะ ด้วยความเพลียมันก็ซ้อ มันด้วยความเพลียแล้วก็ฮ้อนตวย มันจึงไปดื่มน้ำ ไปดื่มน้ำตี้สระน้ำพุแห่งนึ่งว่ะนะ ในขณะตี้มันก่ำลังกุ้มกิ๋นน้ำอยู่นั่นเอง มันก็เหลือบไปหันใส่เขาของมันในน้ำนะ มาหันเงาในน้ำดู โอ้ย มันก็ว่ามันมีความฮู้สึกภูมิอกภูมิใจ๋ ชื่นชมยินดี ชื่นชมในเขาของมันน่ะ โอ้ เขากูก็งามแต๊งามว่ากั๋นเนาะ เริ่มมาบๆ เนี่ย เขากวางน่ะมันเป๋นกิ่งเป๋นงาซะนะญาติโยม สมัยแต่ก่อนนี่เปิ้นเฮินไม้โล เปิ้นได้โหกวางเนี่ยนะ แล้วมันมีเขาอะ เปิ้นเอามาจดติดเสาหั่น แล้วก็เอาไว้ห้อยหมวก เอาไว้ห้อยหมวกว่า เอาไว้โชว์เอ้ยเด้อเนาะ เออ ว่าขนาดว่ารูปร่างตี้สวยงาม แต่มันฮู้สึกว่าบ่ปอใจ๋ในขาผอมๆ ของมัน แห่ไปติขาน่ะ ชื่นชมเขาแล้วไปติขาของเขา มันขาผอมๆ เนี่ย เออ ขา แล้วก็อ่อนแอของมันว่ะ หาว่าขาอ่อนแอว่ะ ไปชมเขากวางนี่นะ แล้วก็ไปติขา ในขณะตี้มันก่ำลังง่วนนะ อยู่กับเงาของมันในน้ำพุนั่นเองนะ ก็ปรากฏว่ามีเจ้าสิงโตต๋นนึ่งโผล่ออกมา กระโดดหมายจะขย้ำมันเนี่ย แต่ว่าเจ้ากวางนั้นมันไหวตั๋วตัน แล้วมันก็วิ่งหนีอย่างไม่คิดชีวิต รวดเร็วสุดชีวิตอะ มันแล่นนะ มันหก กำบ่าเก่าเปิ้นว่าหกนะ มันแล่นนั่นน่ะ มันก็วิ่งไปผ่านไปตี้ทุ่งหญ้าโล่งๆ ตี้มันมีหยังนะ โอ้ ก็ไก๋ไป สิงโตเนี่ยห่างไก๋ไปเรื่อยๆ มันบ่เคิดอะนะ มันก็ติดต๋ามอยู่นะ สิงโตก็ติดต๋ามอยู่ เออ แล้วก็มันก็ได้อย่างรวดเร็ว เพราะมันไปตี้โล่ง มันวิ่งอย่างรวดเร็ว แต่ว่าแล้วมันก็ปลอดภัย ปลอดภัยจากสิงโต แต่พอมันวิ่งเข้าไปในป่าเท่านั้นเอง หลวงเอ้ย ในป่านั้นมันมีเครือเขาเถาวัลย์ มีป่าไม้นะ โธ่ มันหลายเนาะ เขาของมันอันสวยงาม แล้วก็ไปเกี่ยวไปติดกับกิ่งไม้ แล้วก็เถาวัลย์น่ะ เนี่ย ปวดตั๋วอย่างป๋าติดเบ็ดกั๋นเนาะ ยึงยัง ยึงยังอันนี้ จ๋นทำหื้อเจ้าสิงโตต๋ามมาทัน เนี่ย แล้วก็ตี้มันต๋ามมาติดๆ ก็เลยกาบคว้าเอาเจ้ากวางตั๋วนั้นไว้ นี่ โอ้ ก่อนตี้กวางตั๋วนั้นจะสิ้นใจ๋ มันก็ได้อู้ว่า โอ้ ข้านี่ช่างโง่เขลาเสียจริง นี่เสียนี่กะไร ขาของข้านี่จ้วยหื้อข้านี่ปลอดภัยแต๊ๆ แต่เขาของข้าตี้ข้าชมชื่นน่ะ ชมชื่น ยกว่าเป๋นงามนี่นะ ทำหื้อข้านั้นจ้องจบชีวิตลง จบลงไปซะละ ข้อคิดเรื่องนี้เปิ้นก็บอกว่า บ่อยครั้งเน่อ ตี้สิ่งตี้มีคุณค่า มันถูกประเมินค่าต่ำไปนะ ประเมินต่ำเน่อซะละเนาะ อันนี้จบลงไปนะ เกมไว้อยู่สองเรื่องซะละ เอาแถมเรื่องนึ่งเนาะ อันนี้ก็ความทะเยอทะยานเน่อซะละ เกยเล่าละนะ ก็เอามาปัดฝุ่นแถมกำนึ่ง ต้นไม้ใหญ่กับต้นอ้อเนี่ย เก๊าไม้ต้นเดียวมันเป๋นเหล่า เปิ้นว่า เฮ้ย ก็เปิ้นว่าฆ้องจองนะ ต้นไม้เก๊าเดียวเป๋นกอไอ้กะ จะหื้อนะ อันนี้ก็ต้นไม้ใหญ่ต้นเดียวกับต้นอ้อนะ ต้นไม้ใหญ่มันอู้กับต้นอ้อว่า นี่ ไอ้เจ้าตั๋วเล็ก ไอ้เจ้าตั๋วเล็กเอ้ย ต้นไม้ใหญ่เอ่ยถามต้นอ้อตี้ขึ้นมาต๋ามรากของมันเนี่ย มันก็อยู่ตังลุ่มนั่นน่ะนะ ต้นอ้อนี่นะ ทำไมเจ้าจึงบ่หยั่งฮากลงเลิกๆ แล้วก็ยืดตั๋วขึ้นสู่อากาศสูงๆ อย่างข้านี่ล่ะ นี่ อันนี้อันเก๊าไม้ใหญ่อันถามเจ้าต้นอ้อนะ โอ้ ฉันมีความสุขในแบบชีวิตของฉันนี่แหละนะ ต้นอ้อตอบเนาะ เออ ฉันอาจจะบ่ใหญ่นะ ฉันอาจจะบ่ใหญ่ แต่ฉันก็ปลอดภัยดี เนี่ย ปลอดภัยเหรอ เนี่ย ปลอดภัยเหรอ ต้นไม้ใหญ่เอ่ยถามเสียงดัง แต่ข้านี่นะ ว่าจะมีใผตี้จะมาโค่น ถอนรากถอนโคนของข้าไปได้ นี่ เจ้าต้นไม้ใหญ่มันก็อู้ด้วยกำกระหยิ่มนะ อหังการเนาะ ทะนงโต มันจะมีหยังมาโค่นข้าได้นะ ถอนรากถอนโคนข้าได้เนี่ย หรือจะมีใผตี้จะมาโน้มน้าวข้าหื้อมันราบติดพื้นดินได้ เฮ้อ เจ้าต้นไม้ใหญ่ กะแนะกะแหนว่าเนี่ย เปิ้นว่านะ กะแนะกะแหนเนี่ยแปลว่าหยังเนี่ย แต่บ่นานเต้าใดเนี่ย ปวดโอ้ พายุไต้ฝุ่นฮอลลีโฮม เก๊าไม้ใหญ่ มันลุ่มเลยนะแม่ โอ้ย ศรัทธาไปผ่อเมืองนอกเมืองนา ตุ๊ลุงก็บ่ได้ไปก่อนแล้ว เขาถ่ายเมื่อผ่อนะ มันลุ่มนี่นะ สง หลังคาปึ้งหมดเลยกับเสาเฮือนน่ะนะ แล้วก็อันรถนั่นนะ จ๋นว่าถะเลอถลาย ว่าคุณจ๋นอันปิวไปนะ สะ มันจะปิวขึ้นอากาศก่อนนะ โอ้ ก็ลุ่ม เทอร์ริเคนก็อย่างเงี้ยก็ เทรลเลอร์อะ เทรลเลอร์มันรถปะเนี่ย รถเทรลเลอร์ อ้าว เถิงไหนอะ ไปนอกเรื่องตุ๊ แต่บ่นานเต้าใด ไม้ใหญ่นั้นก็ต้องสำนึกในความผิดเนาะ ในความผิดเนาะ นึกผิดเพราะว่าพายุได้มาพัดอย่างหนัก และก็ได้ถอนรากถอนโคนมัน จ๋นว่ามันล้มลงก๋ายเป๋นต้นไม้ตี้ไร้ค่าอยู่พื้นดิน แน่ เนี่ย ศรัทธาเนี่ย เนี่ย จะไปว่าเฮาแน่นะ เปิ้นว่าจะไปไหนนะ จะไปเอาหลักไปก่อน เปิ้นว่าโง่ไม่เป็น เป็นใหญ่ยากนะ จะไปว่า โอ้ เฮานี่แน่เนี่ย เหนือดินยังมีฟ้า เหนือยามาฮ่ายังมีคาวาซากิ เหนือดอยติ๊ยังมีดอยเต่า ดู เหนือเกาเหลายังมีเกาหลี เหนือเรเจนซี่ยังมีบรันดีมาแตง เหนือกระทิงแดงยังมีกระทิงทองเนาะ เหนือบ่อสร้างกลางจ้องยังมีสันป่าตองกลางเต็นท์ เอามาปัดฝุ่นให้หน่อยลงเนาะ เคล็ด คลายเคล็ด ตรงกันข้ามกับต้นอ้อ นี่ ต้นอ้อนะ มันก็เอา มันเอนลาบลงไปกับพื้นดินอย่างต๋ามลม ต๋ามแรงลม แล้วต่อมามันก็ตั้งขึ้นโตเองขึ้นมาตระหง่านขึ้นมาอีกครั้งนึ่งเมื่อพายุสงบลง แน่ จบลงไปศรัทธา ข้อคิดเรื่องนี้เปิ้นก็บอกว่า ความไม่ทะนงตัว ย่อมนะ เปิ้นว่าย่อมนำมาซึ่งความปลอดภัย นี่ จะไปทะนงโตนะ ข้านี่แหละใหญ่ จะไปว่า เฮานี่ใหญ่เหลือเปิ้น ขนาดราชสีห์ยังขออันหนูไปจ่วยอะเนาะ ติดกับบ่วงนายพรานเนาะ เอาละบ่ ศรัทธาญาติโยม ต๋อนนี้ไปตุ๊ลุงจะเตสน์น้ำเตสน์ธรรมก่อนเนาะ นะ ก่อนตี้จะเตสน์น้ำเตสน์ธรรม ตุ๊ลุงจะอู้เรื่องเกี่ยวกับ เอาใจ๋ เปิ้นว่า จะเอาอันเรื่องว่าเฮา เอาอัน เปิ้นว่า จะเอาเรื่องศีลเสมอกั๋นมาอู้เนาะ ศีลเสมอกั๋นเป๋นจาใด ก็เดี๋ยวจะโหลดเตสน์ธรรม ธรรมปื้นเมืองนะ โดยมีเมตตา มีแม่ปอสมศักดิ์ แม่เพ็ญขาวเตี้ย ต๋าจ้างตานไปหาปอน้อยปัน แม่น้อยเงิน จินาอิ นายอเนกชัยกวิน ตานไปหาปอสอนชัย ชัยกวิน แล้วก็ตานไปหานายพัสกร ชัยกวินเนาะ เก็บน้ำหยาดไว้เนาะแม่เพ็ญ แล้วก็เดี๋ยวจะอู้เรื่องเกี่ยวกับอันนี้ก่อนเนาะ นะ เอาใจ๋เปิ้น บ่ใจ้เอาใจ๋เปิ้นใส่ตัวนะ จะเอาเรื่องศีลเสมอกั๋น ศีลคนเฮานี่เสมอกั๋นนะ หื้อมันเสมอกั๋นนะศรัทธา ผัวใดเมียใด ถ้าว่าเปิ้นไปวัดก็ไปวัดตึงสองนี่นะ อันไปคุณไปนู่น มันก็ มันได้หากั๋นอะ อันแป๋งใจ๋หากั๋นเนาะ ศีลเสมอกั๋นเป๋นจาใด เอา เราลองฟังผ่อเนาะศรัทธา จะเอาเรื่องศีลเสมอกั๋น บ่เสมอกั๋นเนาะ ลองฟังบ่าก่อนเนาะศรัทธา วันนี้ตุ๊ลุงก็มีมรดกธรรมปื้นเมืองตวยเนาะศรัทธาเนาะ หื้อมันเข้ากับบรรยากาศวันศีลน่ะ วันศีลวันธรรม ฟังเตสน์ฟังธรรม เปิ้นว่าศีลเสมอกั๋นจึงคบกั๋นยืนยาวเนาะศรัทธา ถ้าว่าเฮาใจ๋มันตรงกั๋น ศีลเสมอกั๋น ศรัทธาเสมอกั๋น ตึงคบกั๋นไปยืดยาวนะ แล้วเปิ้นว่าคบคนแบบไหนก็เป๋นแบบนั้นนะ ศรัทธา เพราะผึ้งก็บ่เกยโจนแมลงวันมาตอมดอกไม้นะ แมลงวันก็บ่เกยไปกิ๋นน้ำหวานในดอกไม้ของกับผึ้งแน่ แมลงวันมันไปตางใด เปิ้นว่าถ้าคุณอยู่กับคนใจ๋กว้างนะ คุณก็จะมีสังคมตี้กว้างมากยิ่งขึ้น แต่กะเนาะ ศรัทธาเนาะ ถ้าหากว่าคุณอยู่กับนักปราชญ์เนาะ คุณก็จะมีความฮู้ยิ่งมากยิ่งขึ้นแน่ ถ้าหากว่าคุณอยู่กับคนบุญนะ คนบุญนี่จื้อ คนบุญนี่ก็จะเกิดจิตเมตตามากขึ้นนี่ คนบุญนี่ก็ไปวัดไปวา ใส่ชุดขาว อาบน้ำฟังธรรมอย่างป้อออกเขาเนี่ยกะเนาะ บางพ่องเปิ้นก็ไปนอนวัดนอนวาแล้ว เปิ้นบ่ได้ยินตุ๊ลุงอู้แล้วเนี่ย ก็ใผบ่ได้ไป เขาก็ฟังไปอะเนาะ ศรัทธาเนาะ ถ้าคุณอยู่กับคนกล้าหาญนะ กล้าหาญชาญชัย คุณก็จะแข็งแกร่งมากยิ่งขึ้น ถ้าคุณอยู่กับคนมองโลกในแง่ดีนะ คุณก็จะมีความสุขมากยิ่งขึ้น ผ่อโลกในแง่ดีเนาะ ศรัทธาเนาะ นะ จะไปผ่อคนในแง่ฮ้าย ถ้าศีลบ่เสมอกั๋น ญาติโยมตังหลาย ก็อยู่กั๋นบ่ได้ยืดยาวนะ ต้องผูกเดียวกั๋น คุยเรื่องเดียวกั๋น เถิงจะอยู่กั๋นได้ คนแบบเดียวกั๋น ดึงดูดพวกเดียวกั๋น แน่ ศรัทธา หาผ่อลอ กั๋นคนน่ะนักเลงสุรานะ มันตึงไหลหากั๋นดู แลงมาเนี่ย ไปบ่ะ ไปร้านอะ เหล้าต๊องอะ เนี่ย มันไหลหากั๋นลูกเนาะ อย่างคนไปหาปูหาป๋า ค่ำเปิ้นขึ้นไปบ่ะ นี่ มันจะถามกั๋นดู ไหลหากั๋นนี่ ไปบ่ะ วันนี้นะ โอกาสเนี้ย กั๋นคนโหมไปแอ่วเนาะ แอ่วค่ำคืนไปเนาะ ขึ้นไปแอ่วเนาะ เนี่ย กั๋นคนมันโหมไปแอ่วผับบ่ะ เนี่ย ไฟไหม้เนี่ย โอ้ย เป๋นดีดูนะ อันนั้นก็คือว่ามันมีตี้มาตี้ไปเนาะ ศรัทธาเนาะ ไฟไหม้ไต่ลามแล้ว โอ้ คนเนี่ย ดิ้นกั๋นหยาบๆ ศรัทธา ไฟก็ติดมาบึกๆ เนาะ แล้วใผจะมาจ้วยกั๋นดับ ตุ๊ลุงใจ๋ขื่น โอ้ ก็เอาผ้าเอาเข็ดไม้ไปบุบอะ ไปฟาดอะ มันตึงดับนี่ ก็ไฟก็ติดมาอยู่อั้นวะ ดู โอ้ อย่างเปิ้นถ่ายหนังไทยอะ นะ ถ้าว่าคนใดชอบแว่นเนาะ ชอบแว่น บ่ใจ้แว่นต๋านะ ชอบแว่น เขาก็จะไปหากลุ่มรถซิ่งเนาะ ถ้าคนใดชอบไปวัด เขาก็จวนกั๋นไปนุ่งขาวห่มขาวไปปฏิบัติธรรมเนี่ยกะนะ ทำเรื่องตี้ชอบเหมือนกั๋น คุยเรื่องตี้ชอบเหมือนกั๋นนะ คนเฮานี่มันตึงไหลหากั๋นดู อย่างตุ๊ลุงไปนอนตี้ไหนนะ คนคุมเคิงนะ มันหลิ้นเคิงเหมือนกั๋นดู คืนฮุ่งมันตึงบ่หลับ อู้กั๋นเรื่องเคิงอะ ก็มันตึงบ่หลับนอนนะ โอ้ มันคนเนี่ยมันไปแนวเดียวกั๋นน่ะเนาะ เฮาจะสนิทชิดเชื้อแบบไหนกั๋น ศรัทธาญาติโยม เฮาจะมีคนสนิทชิดเชื้อแบบไหน อันนั้นแปลว่าเฮาเป๋นคนแบบนั้นเนาะ เฮาชอบอย่างใดเขาก็ชอบอย่างอั้น คือมันชอบเหมือนกั๋นน่ะ แมลงวันเนี่ยมันจวนกั๋นไป บ่จวนกั๋นไปกิ๋นน้ำหวานน่ะนะ กิ๋นเกสรดอกไม้สวยๆ เนี่ย มันบ่เอาหรอก มันจวนกั๋นไป มันชอบแต่ของเหม็นแน่ ของบูดของเน่านะ พวกเดียวกั๋น มันก็จวนกั๋นทำในสิ่งตี้มันชอบเหมือนกั๋น กึ๊ดเหมือนกั๋น บ่มีใผตักเตือนกั๋นได้ เพราะว่ามันชอบเหมือนกั๋นอะเนาะ มันเถิงได้ตักเตือนกั๋นอะ ถ้าว่าอยากฮู้ว่าคุณเป๋นคนแบบไหน ก็หื้อดูคนตี้เขาคุยคบกั๋นน่ะ อย่างสนิทโดย ก็ฮู้ว่า เพราะว่าถ้าบ่ใจ้พวกเดียวกั๋น ศีลบ่เสมอกั๋น มันก็คบกั๋นบ่ยืดยาวนานหรอก แน่ แต่กั๋นเนาะ เจอไหมว่าคุณคือค่าเฉลี่ยของคนห้าคน แน่ เฉลี่ยของคนห้าคนจะใด ตี้คุณคลุกคลีและก็ใจ๊เวลาอยู่กับด้วยมากตี้สุด เนี่ย ลองมองหรือว่าลองผ่อและพิจารณาดูห้าคนในจีวิตตี้คุณใจ๊เวลาอยู่ด้วยมากตี้สุดเนี่ยนะ ในแต่ละวันตี้คุณจะได้ฮับอิทธิพลจากเขา จากพวกเขา ได้มากก็น้อย บ่ได้มากก็น้อย นี่ ถ้าคุณ นะ ถ้าคุณอยู่กับใผ คุณก็จะเป๋นคนอย่างนั้นน่ะเนาะ อย่างว่า อยากเป๋นแมลงผึ้ง หรืออยากเป๋นแมลงวันน่ะ ลองกึ๊ดผ่อลอ ลองจะเป๋นผึ้งก็ว่าเป๋นแมงมุม ลองเลือกเอาเนาะ เอา จบไปซะนะ ขอบคุณเนาะ อันนี้ธรรมทางสุข ธรรมทางพ้นทุกข์นะ ตี้เปิ้นใจ๊ปากกาว่า ธรรมทางพ้นทุกข์ มาป๊นตุ๊กข์ป๊นยากว่าเนาะลุงเนาะ เนาะ ก็ยังมีอยู่ ศรัทธาญาติโยมตังหลาย เอาของอันปี้น้องตังหนองล่องมาไหว้กั๋นเนาะ ศรัทธาเนาะ โอ้ เข้าท่าเหมือนกั๋นเนาะ อันนี้นะ ปี้น้องตังหนองล่อง ก่อนเปิ้นเข้ารายก๋าน เปิ้นจะว่าอี้นะ น้ำใสเกินไปก็ไร้ปลา น้ำใสนี่ป๋ามันอยู่นู้น น้ำใสอย่างต๋าแมวได้อะ มันมีป๋า ศรัทธา มันมีตี้ซ่อนตั๋วด้วย ตรงไปตรงมาก็ไร้เพื่อน คนมันอู้ตรงลงไปนะ มันก็มีเปิ้นมีฝูงนะลุงเนาะ นะ มันอู้ตรงแบบขวานผ่าซากนะ ฟ้าแจ้งเกินไปก็ไร้เดือน แน่ เดือนนี่มันก็มีอะ ซับซ้อนซ่อนเงื่อนก็ไร้ใจ มีพร้อมเกินไปก็ไม่ดี บกพร่องกว่านี้ก็ไม่ไหว ลุ่มหลงเกินรักก็หนักใจ คิดมากเกินไปก็หนักตน อ่อนน้อมถ่อมตนก็เสียเชิง เข้มงวดเกินไปก็เสียคน เนี่ย ยอมให้ทุกหนก็เสียการ พอให้ได้พอ ก็พอดี เนี่ย หยุด หยวนหยวนถ้วนถี่ก็พอผ่าน เหงี่ยงหูหลิ่วตาพอประมาณ สงบคำรออ่านผลงานจริง ได้ อันนี้ก็เป๋นกำของจอง เป๋นกำกลอนกั๋นนะเนาะ ศรัทธาเนาะ กำกลอนเนาะ กำกลอน เอามาเนาะ อ่านไป เอาละ ศรัทธาญาติโยมเนาะ ต๋อนนี้ไปตุ๊ลุงก็จะใจ๊เวลาสักประมาณ 15 นาที จะว่าธรรมกั๋นเนาะลุงเนาะ นะ จะว่าธรรมก่อน แต่ก่อนอื่นนั้นก็ขอบคุณแม่จิตรา แม่ศรีอินทร์เพลาเนาะ เปิ้นเอาของมาฝากเนาะ พูกเจ๊าก้อยประกาศเนาะ แม่ศรีเนาะ เปิ้นอยู่หลายเนี่ยได้ ตำบลเดียวกั๋นเนี่ย เปิ้นเอาฝากไอ้ลันมา ก็เดี๋ยวก็จะมีประชาสัมพันธ์สักเล็กน้อย ศรัทธาญาติโยม ต่อไปฟังธรรมก่อนเนาะ ฟังน้ำฟังธรรมก่อน ธรรมก็เกี่ยวกับอันก๋านเกิดแก่เจ็บต๋ายนะ ศรัทธา มาอยู่ในตั๋วเฮาเนี่ยหมดอะ เตวตูตตังห้านะ มาอยู่ในตั๋วของเฮาเนี่ยหมดอะ ก็ลองฟังน้ำฟังธรรมไป ฟังไปกิ๋นข้าวไปเนาะ จะไปแก่นข้าวนะลุงเนาะ อ้าว ฟังธรรมก่อนเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กัลยาณะกะลิ กัลยาณัง ปาปะกะลิ จะ ปาปะกันติ สาธะโว ดูราสะปุริสะตังหลาย ตังหญิงจายหนุ่มเฒ่า อันมีศรัทธาเก๊าเป๋นประธาน นำดวงบานดอกไม้ มาใส่ไว้เหนือขันแล้ว ปากั๋นก้มเกล้าไหว้พระแก้วเจ้าตังสามประก๋าน แล้วสมาทานกดแขวดรับศีลห้าศีลแปดดวงใส ย้อนมีใจ๋ใสจื้นจอย นำมักใฝ่ฮอยตางธรรมนะ จุ่งนาจ๋ำฟังตี้เอาเป๋นตี้สอนตนนะ แม้นว่าผละบุญกุศลผาเสริฐได้บังเกิดมีมา จุมศรัทธามวลหมู่ถ้วนนา กู้หญิงจายก็จักอุทิศผายเผื่อแผ่ ไปหาผู้ตี้อันมรณะกรรมต๋ายแผ่ไปนา ขอไปรอดเถิงผู้ต๋ายแต๊ดีหลีแด่เต๊อะ มนุสสา อันว่าคนนานาโลกต๋าย ถ้วนนาใคว่หญิงจายเกิดมาได้ปางเป่า บ่มีอันใดเล่าติดตน จุ มหลัง คนนั้นก็มาต่ำก้อยตุ๊กข์จ่องห้อยอนาถา พ่องก็เกิดมาจุนน เกิดตี้ขกูลมั่งเต้า ได้เป๋นเจ้าเศรษฐี เข้าของมีหลายหลาก บ่ตุ๊กข์ยากอันใด พ่องก็มาเข็ญใจ๋ไม้หมาด มีพยาธิมาแฝงเปียตี้แรงหลาย แลตุ๊กข์นักแก่เครื่องขี ต๋ามกรรมมีแต่ไท้ อันสร้างไว้ปามามนุษย์สามวลหมู่ อันค้างอยู่สงสาร บ่สำราญมันเตี้ยง ฮู้ความเหงี่ยงไปมา วันเวลามีน้อย ฮู้กัดก้อยแผ่ผาน ปี๋เดือนวันปันจอด บ่เมินก็รอดขวบเข้า เมื่อเป๋นสาวจี๋เป๋นหนุ่ม เนื้อตั๋วจุ้มดูงามนะ ใผก็มาใค่ถามฟู่อู้เขา เมื่อเข้าสู่วัยชรา 60 70 ปี๋มา ผมก็มาหงอกปานดำแดงออกต๋ามตั๋ว ต๋ามต๋ายามเมื่อใค่หัวก็มาหน้าเหี่ยวไฟ ฟันงากและเขี้ยวนั้นก็มาเฟือนคลอน หลุดหล่อนถอนวูบเว้า ตุ๊กข์แต๊เล่าเหลือใจ๋ กิ๋นอันใดก็มาลำบาก ของแข็งหาเคี้ยวได้ได้ ของเหนียวคายละไว้กิ๋นบ่ได้ ลงก็ลำบากแต๊หนอ ยามเมื่อแก่เฒ่าพยาธิก็เข้ามาเบียดขวี 3 วันดี 4 วันไข้ หมอมีไกลและไกล ลูกหลานก็ปากั๋นไปบ่ขาด ลางเตื้อพยาธิก็หาย ลางเตื้อก็มาหลายเตื้อมเข้า ก็ย้อนว่าแก่เฒ่าชราไปลูนมาเมื่อซอย ก็กากาดก้อยวำวาย มีความต๋ายเป๋นตี้แล้วแลนา สังขารา อันว่าสังขารตังหลาย แห่งหญิงจายโลกไตจักเปรียบไว้อุปมา คือดั่งพระสุริยาจี้บอก อันขึ้นหนวันออกยามเจ๊า แล้วเกี่ยวรอบเล่าบ่ายจาย สู่วันตกป้ายลงไป ยามดั่งอายุขัยแห่งเฮานี้ ย่อมจักจี้ไปสู่ยังตี้อยู่แห่งความชรา บ่อาจหื้อคืนมาดั่งเก่า มีแต่แก่เฒ่าและต๋ายไปนั้นแหละนา แถมประก๋านนึ่งไส้ บ่อาจฮู้ได้ยังความต๋าย คนหญิงจายหลายแล พ่องก็มาต๋ายแต่ในต๊อง พ่องก็มา พ่องเกิดไปตันร้อง ก็มาต๋ายนี่ พ่องก็ได้ 4 ปี๋ขวบคาว มัจจุราชเลยไล่ตวยตัน ก็มาดับขันธ์ม้วยมอด ลางพ่องก็อายุรอดเป๋นหนุ่ม สีหน้าจุ้มเปิงเปล่า พ่องเป๋นบ่าวเป๋นสาวอ่อนน้อย ก็มากากาดก้อยวำวาย พ่องก็อายุหลายแก่เฒ่า จึงจะเข้าดับขันธ์ ย่อมมาต๋ายเหมือนกั๋นจู้ผู้ บ่เว้นกู้หญิงจายแลนา มนุสสา อันว่าคนหญิงจายมวลหมู่ อันมีอยู่ล่วงหลาย ก็กั๋นว่าวำวายกล้าพรากละอา ก็ละศพซากไว้ของต๋น ไว้เมืองคนดั่งเก่า หื้อเปื่อยเน่าลงปฐวี บาปบุญมีมากน้อย จักจ่องห้อยต่อจน ต๋ามกรรมต๋นสร้างไว้ตั้งแต่ไท้เดิมตี้ ดังบาลีแต่เก่าอันพระพุทธเจ้าหากเตสนา ว่า กัมมุนา วัตตติ โลโก ดังนี้ว่า จุมสัตตาในโลกย่อมอาโภคเสวยกรรม อันต๋นได้กระทำสร้างไว้ จุน้อยใหญ่ยิ่งจาย กันว่าสร้างกรรมหลายกาหยาบ จักมีบาปมา จักมีบาปละวี ได้เครื่องขีไหม้มาตุ๊กข์บ่ขาดวันยามนะ กันว่าสร้างบุญต๋ามติดต่อ มีศีลก็รักษา บุญจักปาป๊นจากตางตุ๊กข์ยากจุประก๋าน ได้เจยบานจื้นจ้อยดังไฟห้อยผาฐานา อุปมานั้นไส้ดังเฮาหว่านงาดำไว้เป๋นไม้ งาย่อมบ่ก๋ายเป๋นข้าว ย่อมเป๋นงาดังเก่าดีหลี อุปมาดังนี้อันเก่าจี้ไขมานั้นแหละนา มรณัง อันว่าความต๋ายนี้ไส้ ใผบ่อาจห้ามได้แต๊ดีหลี แม้นพระมุนีต๋นปิ่นเกล้า และเจื้อโคตรเหง้าอรหันตา ต๋นมีบุญหนามากกว้าง ก็บ่ใผบ่ค้าง ใผบ่อาจอ้างเตียมตัน ก็ยังดับขันธ์มูบมู แต่แม้นแต่ แม้นเตพไท้อยู่ปายบน อินตาต๋นเจ้าฟ้านางนรเตวดา ตังยมราชาธิราช พรหมสามนาอาจสินสี ต๋นมีอิทธิฤทธิหลาย และก็บ่เว้นแว้แต่ความต๋าย ดังยิ่งจายโลกหล้า แม้นเป๋นเจ้าฟ้าทะลงเมืองยะสา เรื่องแผ่กว้างไขว้ต้าตางแดนไกล ยังก้าก๋ายก้อยก้าต๋ายดับขาด เป๋นผีหรือเป๋นเศรษฐีอยู่สร้าง มีสัมปติอ้างลวงหลาย บ่อาจซื้อความต๋ายไว้ได้ ย่อมดับมาไม่เป๋นผี เข้าของมีมวลหมู่ ก็ละเป๋นกู้สาตานจุม เฮือจุมลูกหลานตานเต้า ได้เป๋นเจ้าแตนไป บ่มีใผแต๊ไส้หลีกเว้นได้ตางต๋าย กันว่าวำวายม้วยม้างจากโลกกว้างโลกี สัมปตา อสัมปติมีน้อยมาก ก็ได้จักบ่ได้จักลากตวยไป มีแต่คนไขกะอู้ว่าคนมูบหมู่เมื่อมอน จักได้ก่อนมา ได้จักได้ก่อนมา หรือหาบยังบุญและบาปตวยไป บุญบาปได้สร้างไว้ จะย่อมจักได้ติดต๋นได้ หื้อได้เสวยผลไปนา บ่เนิ่นจ๊าแต๊ดีหลี ดังบาลีแต่เก่าอันพระพุทธเจ้าหากเตสนา ว่า กัลยาณกาลี กัลยาณัง ปาปกาลี จะ ปาปะกัง วัจจนัง กล่าวจี้ หื้อแจ้งตี้ขียาว่า มนุสสาโลกใต้ สร้างกรรมไว้ได้สันใด กรรมนั้นจักไปตอบสาย หื้อได้ร้ายและดี กันว่ากาลีหยาบจ๊า สร้างบาปกรรมจ๊าจังไร บาปจักไปแตนตอบ ได้ต่ำยอบเครื่องขีตกอเวจี ต่ำใต้ตุ๊กข์เอาไม้ขึ้นวัน หื้อได้หันจาตินี้บ่มีตี้สงสัย กันว่าผู้ใดได้สร้างยังบุญมากกว้างกับตั๋ว บ่ต้องกั๋วต่ำก้อย จักได้จื้นจ้อยเจยบาน สุขสำราญบ่ขาด ตั้งแต่ปัจจุบันจาติ ก๋านดับกาดับขันธ์ พรากจากกายา ต๋ายเสียจากเมืองคน ย่อมเอาต๋นไปเกิดในห้องฟ้าเลิศเมืองสวรรค์บ่อย่าจะแลนา ปันดังคนญิงจายใหญ่น้อย มักใฝ่ฮอยตางดำ กระตำกรรมถ่อยจา มักบาปกล้าทารุณนะ ก๋านกุศลน้อยมากบ่เว้นจากเสียไกล กั๋นว่าเปิ้นมาไขบอกกล่าว หื้อฮู้ข่าวกองดี ว่าหื้อมาหนี ว่าหื้อเว้นหนีตางบาป มันหื้อหาบตางบุญ มามีศีลหนุนจองฮอย สร้างกุศลใหญ่น้อยนานา ยามวัดวาก่อสร้างก่อแป๋งขัวต่อคำนาตี้ปลูกไม้ดีร่มกว้าง จ้วยก่อสร้างตางเตียว ขอแลเหลียวผ่อก้อย ยามคนใหญ่น้อยอนาถาได้มรณากล้าพลาก ได้บริจาคเตตานมันแสงอาคาร กล่าวถ้อยว่าตุ ต่อคนใหญ่น้อยญิงจาย ว่าธรรมดาลาย ว่าธรรมตังหลายกูขอเกยฟังต่อกั๋นมา ฮู้ขียาตางโลก ฮู้อาโภคตางธรรมนะ ก๋านบุญนำนั้นใส่เอา ขอเอาไว้วันลุนจักกระตำบุญติดต่อภาวนาก่อหัดใจ๋ มันจะไขกล่าวอ้างมีต่างๆ หลายอันตี้แต๊นั้นนา ตั๋วมันนั้นใส่เป๋นไอ้บาปใหญ่มัวดำ บ่เกยฟังธรรมว่าถ้อยวาด บ่เกยใส่บาตรยอตานะ ศีลเจียงคำห้าเส้นนะ หลบหลีกเว้นนะเสียไกล เต้าหลงไหลหลิ่งลู่เข้าไปสู่ตางวาย ก๋านว่ามันต๋ายม้วยมาง บาปกรรมมาสร้างเอาไว้ จักผากฏได้เล็งหัน จักงาจุกกาหวั่นไปสู่ ยังตี้อยู่อเวจี 500 ปี๋ เป๋นขนาดได้ไม่มาดเหลือประมาณ กรรมตั๋วหารแต่ก่อนได้อายุหย่อนหลายหายานี้ วิบากมีบ่เหือดได้มาเกิดเป๋นคนนะ มีตั๋วต๋นบ่ถ้วนครบไขว่ถ้วน 32 ได้ขี่หมองต่ำก้อยตุ๊กข์จ่องห้อยอนาถา เข้าของหาบ่ได้เป๋นเปียตี้ไข้บ่ขาดยาก็บ่อาจจักหาย กึ๊ดใจ๋หมายใฝ่ห้อยยังนาของใหญ่น้อยอันใดก็บ่สมใจ๋สักอย่าง เตียงก้อยกาดไกลกล้า อายุวาสาก็มาหมิ่นจัน บ่เตี้ยงมันปันต๋าย ย้อนบาปหลายสร้างไว้ละมาเลยไล่ตวยตานนั้นแหละนา ตัสมาเหตุนั้นนา สายคนโลกไตรยิ่งใจ๋ ฟังกำสอนหมายโอวาทแห่งพระต๋นองค์อาจศรัทธา จุ่งรีบหาก่อสร้างแต่ต้าตั้งตังดี สัตธรรมมีอย่างเจื้อ มีศีลจุเมื่อ มีศีลจุเมื่อเป๋นหมายหิริ มีความละอายต่อบาปอันร้ายหยาบปาโล โอตตัปปะ มีความกั๋วสะดุ้งกั๋วต่อบาปหยาบยุ่งมัวดำนะ จาคะนำปริจาคยังของน้อยมากต๋าม เป๋นตานปัญญาญาณ ฮู้แจ้งยัง ฮู้ยังแห่งกองธรรม ฮู้ตางดำอ่าวไม้ แล้วปฏิบัติไต่กองดี อย่าใค่ว่าตี้กล่าวอ้างว่าบ่เว้นว่างยังก๋าน อย่าใค่ขานกล่าวถ้อยว่ายังหนุ่มน้อยจาวเจีย อย่าอ้างปี๋เดือนวัน กั๋นดับขันธ์ไปเสียก่อน บุญบ่ห่อนได้สร้าง จักวิตว่างไก๋กาได้ โศกะเมื่อซอยตุ๊กข์จ่องหอยไปลูนนั้นแลนา มูลศรัทธาน้อยใหญ่อันมีใจ๋ใฝ่ตางบุญนะ หื้อตาหนุนบ่ขาดบ่ประมาท ตางธรรมย่อมจักนำหื้อได้สุขโลกใต้เมืองคน สุขเมืองบนจั๊นฟ้า เมื่อไปหน้าบ่สงสัยเคราะห์มารภัยอุบาทว์ อย่าได้มาปาดอินทรีย์ เงินคำมีจ้วยจ่าย เงินคำมีจ้วยจ่าย อย่าจ่ายอย่าดู ตั้งใจ๋เตตานอยู่สุขเจยบานเตี้ยงเต้า ตังหนุ่มเฒ่าจายหญิงแด่เตอ ตัสมาวะ เตสนาวสาเน ธัมมเตสนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุธรรมฌาปนกิจกำสอน ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ฟังน้ำฟังธรรมจบลงไป ฌาปนกิจกำสอนเนาะ หลับกั๋นไปละก้า โลงเอ้ย ก็มันเป๋นธรรม ก็หลับก็หลับไปตวย ก็ฟังธรรมไปก็หลับไป เดี๋ยวตุ๊ลุงเตสน์ก็จะหลับใน ก๋านนอนหลับนะ ต้องเอาหนังสือมาต่องกา เอาธรรมมาเหลบกา เดี๋ยวต๋ามันตุ๋ยไป ตุ๋ยไป มันก่อมหลับแถวเจ้ามันบนนานธรรมเนี่ย ขนาดเตสน์ก็จะหลับในเนาะ อ้าว ก็จบลงไปเนาะ ศรัทธาญาติโยมตังหลาย มรดกธรรมมาพ่อง ธรรมบรรยายพ่อง ผู้ก็เซาะมาแถมเองอะเนาะ มาเล่าสู่จู้กั๋นฟังนะโลงเน่อ ต่อไปเอาปอนนี่ก่อนเนาะ แม่เพน หยาดน้ำเน่อ แม่เพน ขาวเตี้ย คนสู้ชีวิต เอานะ เอาธรรม เอาปอนกั๋นตึงโลงนะโลงเน่อ เอาปอนแถมต๋อนนึ่งก่อน เดี๋ยวจะมาเล่านิทานแถมแถมนะ เนาะ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูชา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะมะนุปปาทินัง ตุมเหหิ ปุญญัง ปะสุตัง อะนะปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอา อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย อยู่รอดปลอดภัย ปราศจากตุ๊กข์โศกโรคภัยตังหลายเน่อโลงเน่อ นะ บ่ว่าจะเป๋นโจรภัย ภัยจากโจร ราชภัย ภัยจากพระราชา ภัยต่างๆ หื้อมันหอมมันหายไปนะ ตกไปต๋ามเส้นไหม ไหลไปต๋ามเส้นฝ้ายเน่อ อยู่ดีมีสุขกั๋น อ้าว ต่อไปจะแถมนิทานแถมเรื่องเนาะ ศรัทธาเนาะ นิทานนี่ก็ม่วนเหมือนกั๋นนะ นิทานเรื่องสัง กะเดี่ยวก็เกี่ยวกับอันเนี้ยนะ คนอกตัญญู เรียกว่าทำพรานใจ๋บาป นี่ ใจ๋บาปอย่างใด กาสาวชาดก นี่ก็หมายความว่าพรานใจ๋บาป ณ เชตวันวิหารเน่อ พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้ เปื้อแก้เหตุตี้พระเทวทัตได้ฮับผ้าจั๊นดีจากจาวเมือง แต่กลับนำไปทำเป๋นผ้าห่ม จ๋นไร้ราคา เนี่ย ความว่าในอดีตพระตถาคตของเฮาเนี่ยเสวยพระชาติเกิดเป๋นพญาจ๊าง นี่ เกิดเป๋นพญาจ๊างนะ เกิดเป๋นพญาจ๊าง แล้วก็มีบริวารเถิง 80,000 เจิก คือหมายความว่า 80,000 โต จ๊างนี่ว่าเปิ้นเรียกว่าเจิกเนาะ ช้างมาอีกสองเชือกแล้วเอ้ยนะ สองโตนั่นน่ะนะ อันนี้ก็มีบริวารเถิง 80,000 เจิก 80,000 โต ครั้งนั้นก็ยังมีบุรุษคนนึ่งเนาะ กึ๊ดจะฆ่าจ๊างเอางาว่ะ นั่น จ๊างนี่มันมีราคาตี้งาเนาะ จ๊างนะ หนังหมีนี่มีราคาตี้อุ้งตี๋นหมีอะเนาะ เสือเหรอ หนังมันเนาะ เสือเนาะ หนังเปิ้นเอามาหลอกเนี่ยนะ กึ๊ดว่าจะฆ่าจ๊างเอางาเนาะ อันจายและคนนี้นะ พรานคนนี้นะ มีบุรุษคนนี้กึ๊ดจะฆ่าจ๊างเอางา หลอกเอาผ้าเหลืองว่ะ อันนี้หลอกเอางาไปขาย หลอกเอางาไปขาย โดยก๋านตี้ว่าห่มผ้าเหลืองย้อมฝาด นี่ ปลอมเป๋นพระปลอมหั้น อาตมาไม่รับหรอกข้าวสุกอะนะ อาตมาขอรับปัจจัยจะเดินทางไกล ตั้งแต่ก่อน เป๋นพระแล้วก็เร่ไร่พ่องก้านะ เอาซองมาแจกพ่องก้า เปิ้นเอาข้าวอาหารอย่างอื่นนะ ไม่เอา อาตมาไม่รับหรอก ขอรับแต่ปัจจัย อันนี้เป๋นพระปลอมเนาะ เป๋นตุ๊ปลอมไว้เด้อเนาะ เอาผ้าเหลืองย้อมฝาดมาห่มก่ะ เอามาห่มหลอก หลอกจ๊างตังหลายเนาะ แล้วก็ไปยืนอยู่ตี้บริเวณตี้ฝูงจ๊างตี้เตียวผ่านเดินผ่านนั่นนะ ทำหื้อฝูงจ๊างนั้นบ่ทำอันตรายนะ เพราะความว่า เปิ้นว่าเป๋นตุ๊แต๊ก่ะ เป๋นพระแต๊ แล้วก็จ๊างตั๋วไหนตี้อยู่หลังท้ายนะ โดนฆ่าเอางาหมดอะหลวง จ๊างตั๋วใดตี้อยู่ใต้สุดน่ะนะ โดนนายพรานนี่ฆ่า แล้วก็เอางาไปขายเลี้ยงลูกเลี้ยงเมียว่ะนะ เหตุก๋ารณ์อย่างอี้เช่นนี้ แปลว่าเหตุก๋ารณ์เป๋นเช่นนี้ทุกวันทุกวัน จ๋นว่าจ๋ำนวนจ๊างบริวารจ๊างเนี่ยลดน้อยลงไป เนี่ย พญาจ๊างก็มากึ๊ดมาสังเกตว่า เอ๊ะ บริวารเฮายังหน้อยไปหน้อยไปนะ เพราะตี้ปรากฏทุกวันทุกวันนี่ คงเฮาหันพระนั้นเนี่ย คงจะเป๋นพระปลอมเนี่ย พญาจ๊างเปิ้นมีไหวพริบเนาะ ปฏิภาณกึ๊ดผ่อแล้ว เอ๊ะ ตุ๊เจ้าตี้นั่งอยู่จอมปลวกอะนะ ถ้าจะเป๋นพระปลอมใจ๋นะ เป๋นพระปลอมเป๋นแน่แต๊ รุ่งขึ้นพญาจ๊างก็หื้อบริวารไปก่อน แล้วก็เดินหลังท้าย พญาจ๊างเดินหลังท้าย อยู่ใต้สุดเนาะ ปะโต้ ต๋อนนั้นนายพรานนะก็ออกฤทธิ์แล้วเนาะ นะ ละผ้าเหลืองก็เหลือก้าเตียวก่อมกั๋น เหลือก้าผ้าต้อย จักเอาผ้ามาก็จะแตงคอจ๊างแล้วนี่ เอา จ๊างก็ไหวตั๋วแตนเนาะ นะ ไหวตั๋วแตน เอางวงนั่นนะ โหบติดนะ เอาโหบติดแล้วก็จับเอางวง เอาผ้าปลอมนั่นนะ กึ๊ดจะเอาฟาดหื้อต๋ายดู แต่จ๊างเปิ้นยังหันว่า โอ้ อันนี้ผ้าเหลืองเนี่ย เปิ้นเคารพในผ้าเหลืองว่ะ นะ เนี่ย บ่นับถือตุ๊เจ้าก็นับถือผ้าเหลือง บ่นับต่อเฟิงก็นับเม็ดข้าวนะ เปิ้นว่านะ จ๊างหันแก่ผ้าเหลืองว่ะ นะ แต่ก็หันแก่ผ้าเหลืองตี้ห่มอยู่ จึงป่อยตั๋วคนร้ายนั้นไปว่ะ จึงป่อยตั๋วบ่ทำร้ายแต่อย่างใดว่ะ ป่อยตั๋วนายพรานนั้นไป แต่ได้กำชับไว้ว่า ท่านอย่ากลับมาตี้ป่านี้อีกนะ นี่นะ อย่ากลับมาอีก เป๋นซ้ำตี้สอง มิเช่นนั้นจะทำร้ายจ๋นเถิงแก่ชีวิตว่ะ นี่ ในกาลต่อมา บุรุษเข็ญใจ๋นั้นก็คือพระเทวทัตในกาลบัดนี้แหละ เนี่ย ส่วนว่าพญาจ๊างนั้นก็คือองค์พระตถาคตนั่นเอง ข้อคิดเรื่องนี้เปิ้นบอกว่า บ่ควรหลอกลวงผู้อื่นเปื้อประโยชน์ของตน จบลงไป ศรัทธา เขาถามกั๋นนะเนี่ย อาตมาไม่รับหรอกนะปัจจัย อาตมาจะรับแต่ข้าวเท่านั้น อาตมาหิว จบลงไปเนอะ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไป ตุ๊ลุงก็จะขอประกาศข่าวสารงานบุญกั๋นเนอะ เอาของท่านมหามาก่อนเนาะ เปิ้นส่งไลน์มาขอตุ๊ลุงประกาศเนาะ ก็งานบำเพ็ญกุศลศพเนาะ เปิ้นเขียนมาว่า ขอแสดงความเสียใจในการเสียชีวิตจากไปของโยมแม่สิน มังคละนะ แฟนรายก๋านธรรมะคลื่นสีขาวเพื่อชาวประชา และก็สถานีวิทยุคลื่น 106.50 เมกะเฮิรตซ์ วิทยาลัยสงฆ์นครลำปาง เปิ้นได้อายุ 74 ปี๋นะ เปิ้นด้วยโรคหัวใจ๋วายเฉียบพลัน เวลา 9 โมงเกิ่งเมื่อคืนนะ 3 ทุ่มครึ่งนี่เนาะ วันตี้ 27 มาแล้วนะ ญาติได้ตั้งศพบำเพ็ญกุศลไว้ตี้บ้านเลขตี้ 109 หมู่ 1 บ้านฮ่องห้า ตำบลน้ำโจ้ อำเภอแม่ทะ จังหวัดลำปางนะ ตั้งแต่วันตี้ 28 เถิง 30 คืนนี้เป๋นคืนสุดท้าย ท่านมหาสมชาติ ชาตปัญโญ พร้อมด้วยคลื่นสีขาว เปิ้นจะไปเป๋นเจ้าภาพเน่อ เจ้าภาพสวดเตสน์นะ คืนนี้ได้นะ อาราธนานิมนต์ อาจ๋ารย์ท่านพระครู ท่านพระมหานพดลนะ เปิ้นเป๋นเจ้าคณะอำเภอ เปิ้นจะได้เป๋นองค์เตสน์เน่อ คืนนี้นะ คืนสุดท้าย แล้วก็ใน เปิ้นจะได้ฌาปนกิจศพวันตี้ 31 มีนา คือวันพูกนี้เน่อ ท่านมหาก็เลยขอกราบนิมนต์ครูบาอาจ๋ารย์ นักจัดรายก๋าน สถานีวิทยุคลื่น 106 ปู้นนะ ลำปาง วิทยา มจร ปู้นนะ ลำปางเนาะ แล้วก็ญาติโยมไปร่วมบำเพ็ญกุศล ร่วมกั๋นในครั้งนี้ตวย คืนนี้เป๋นคืนสุดท้าย คืนวันตี้ 30 อาจ๋ารย์มหาก็ฝากตุ๊ลุงประกาศมาเนาะ ประกาศไปแล้วเน่อ เอา ต๋อนนี้ไปก็จะได้ประกาศข่าวสารงานบุญกั๋นเน่อ ศรัทธาเนาะ อันนี้ก็ครูบาบุญชุม ขันติโก วัดน้ำตกแม่กลางก็แล้วไปแล้วเนาะ ฉลองตุ่นโจก็แล้วไปแล้ว เออ ดู แล้วก็ฉลองวัดบ้านก่อง ศพทาก็แล้วไปแล้วนี่ อ้าว ก็อันนี้ก็เนี่ย นี่ก็จะได้ประกาศ 3 เมษาเนาะโยมเนาะ เดี๋ยวก่อนเนาะ 3 เมษา เดี๋ยว อันนี้ก็จบลงไป พระครูปัญญาภิราชก็จบไป สะเต๊อะตุ๊ลุงก็บ่ได้เลงนะ งานมาแล้ว แล้วมันก็ ตุ๊ลุงได้ออกไว้ อันนี้งานต้นแก้ว อ๋อ อันนี้ต้นแก้วอยู่ แล้วก็อันนี้งานสืบชะตา โอ้ อันนี้ก็พระบาทอุดมแล้วไปแล้ว 9 เมษา รดน้ำ อันนี้วันนี้ วันตี้ 10 เมษา 66 ก็งานประเพณีสรงน้ำพระธาตุ แล้วก็รูปปั้นรูปเหมือนของครูบาเขินคำ อัตตสันโตเน่อ ตี้วัดสุวรรณวิหาร ตำบลนครเจดีย์เน่อ เปิ้นจะมีวันตี้ 10 เมษาเน่อ ศรัทธา ก็ไปกิ๋นไปตานกั๋นเนาะ ต้านพระครูพระใบฎีกา ศิวนาถสีโล ตุปีบิน เจ้าคณะตำบลนครเจดีย์เขต 2 เนาะ เจ้าอาวาสวัดสุวรรณวิหารเน่อ ปี๋นี้เปิ้นก็จะจัดในวันตี้ 10 เมษาเน่อ แล้วก็งานต่อไป เอางานอันนี้ก่อนเนาะ วันตี้ 31 วันตี้ 30 วันนี้กั๋นนะ 30 วันนี้เปิ้นก็จะมอบตั๋วลงทะเบียนกั๋นนะ บวชเณรภาคร้อนเหมือนกั๋น ตี้วัดเสาหินเน่อ ตำบลศรีบัวบาน ท่านพระครูบุญส่ง โสภณจิตโต ท่านอาจารย์เอกพล ชุตินทโล เปิ้นก็จัดกู้ปี๋นะ วันนี้วันตี้ 30 นี่เปิ้นก็จะมีก๋านลงทะเบียนมอบตั๋วกั๋น 31 พูกนี้ก็โกนผมนะ แห่นาคเน่อ วันตี้ 1 เมษาก็บวชเณรเน่อ ตี้วัดเสาหิน ตำบลศรีบัวบาน อำเภอเมืองจังหวัดลำพูนนะ แล้วก็อันนี้ไก๋อยู่นะ 22 23 เมษาปู้นเน่อ 66 นะ ขอเจิญร่วมทำบุญยกยอดฉัตร แล้วก็ยกจ้อฟ้าอุโบสถ ประเพณีสรงน้ำพระธาตุประจ๋ำปี๋ตวยตี้วัดต้นแก้วอธิวราราม วัดต้นแก้วอธิวราราม ตำบลบ้านเลินนะ อำเภอป่าซาง ในเมตตาธรรมอาจารย์พระครูรัตนสิริวัฒน์ ตุปีเอ เจ้าคณะตำบลฝากประกาศมาเน่อ แล้วก็ต่อไป เอาวันตี้ 7 8 9 เมษานี่เปิ้นก็จะมีก๋านทำบุญบรรพชาอุปสมบทเปกตุตี้วัดป่าหกฟ้าเน่อ วัดป่าหกฟ้านะ 7 8 9 เมษา วันตี้ 7 นะก็เป๋นวันตกแต่งดา แล้วก็ปลงผมบวชนาคนะ วันตี้ 8 นะ ก็เวลา 9 โมง เปิ้นจะตั้งขบวนแห่ลูกแก้วเน่อ นะ วันตี้ 8 เมษานะ เปิ้นจะตั้งขบวนแห่ลูกแก้วไปในหมู่บ้าน วันตี้ 9 นั้นก็เมษา ก็คือว่าตั้งแต่ปู๊น 16 นาฬิกาว่า หมายความว่า 4 โมงเกิ่งนะ บรรพชาอุปสมบทเน่อ โอ้ เปิ้นบวชต๋อนแลงหมดนะ จะมีซอสิงห์คำแจ่มจันทร์หื้อฟังตวย จูขี้เมี่ยงชวนพิษนะ ฟังซอตลอดวันนะ ในเมตต๋า มีดนตรีตวย ในเมตต๋าบารมีธรรมอาจ๋ารย์พระครูสุนทรปัญญารัตน์นะ เจ้าคณะตำบลหนองยวง เจ้าอาวาสวัดป่ารกฟ้าเน่อ แล้วก็ทำงานนึ่งก็ปอยส่างลองวัดป่าปี้ พระเจ้าอมลิ้นนะ อยู่ในเขตตำบลสบแม่ข่า อำเภอหางดง จังหวัดเจียงใหม่ ระหว่างวันตี้ 7 8 9 เมษาเหมือนกั๋นเน่อ เปิ้นจะปอยส่างลองโบสถ์ลูกแก้วนะ ถ้าว่าปอยส่างลองนี่เป๋นภาษาปี้น้องไต วันตี้ 7 ตี้ 8 ตี้ 9 เมษาเน่อ จัดหารายได้ซื้อตี้ดินขยายเขตวัดตวยนะ อันนี้ก็ ปี้น้องสกายร่วมใจ สกาย 5 ศรัทธาในพระสัทธรรมฝากประกาศมาเน่อ 7 8 9 ตี้วัดป่าปี้พระเจ้าอมลิ้นนะ แล้วก็วันตี้ 12 เมษาก็เป๋นวันกตัญญูเน่อ อันนี้วันตี้ 13 นะ อันนี้ 13 นี่ ใบนิมนต์เนาะ ตี้วัดป่าอัมพวัน กรป นี่ ตำบลดอยหล่อ ตำบลเดียวกั๋นน่ะ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยเมตต๋าธรรมอาจ๋ารย์พระอธิการรัตภพนรินโท เจ้าอาวาสวัดป่าอัมพวัน แล้วก็พร้อมด้วยคณะศรัทธา เปิ้นจะมีงานประเพณีเจริญพระพุทธมนต์สืบจะต๋าหลวงแบบล้านนา ประจ๋ำปี๋ 66 เน่อ นะ ในวันตี้ 13 เมษา วันจักขานหล่องปอดี วันพฤหัสบดี วันตี้ 13 เมษาเน่อ นะ เปิ้นก็นิมนต์ตุ๊ลุงไปตวย แล้วก็ทำงานนึ่ง 12 เมษานะ 12 เมษาก็งานกตัญญู วันคล้ายวันมรณภาพของหลวงปู่ครูบาอินทร์อินโทเน่อ ท่านพระครูวรวุฒิคุณ ณ ตี้วัดใหม่หนองหอย ตำบลสันติสุข อำเภอดอยหล่อนะ วันตี้ 12 เมษาเน่อ ศรัทธาเน่อ ก็ไปกิ๋นไปตานกั๋นละ เพราะว่าวันตี้ 12 เมษานั้นต๋อนบ่ายจะมีวางศิลาฤกษ์พระธาตุเจดีย์ตวยตี้วัดใหม่หนองหอยนะ ตำบลสันติสุข อำเภอดอยหล่อ ในเมตต๋าบารมีธรรมอาจ๋ารย์พระครูสังวรยติกิจ เจ้าอาวาส แล้วก็พร้อมด้วยคณะศรัทธา ใหม่หนองหอยเน่อ แหมงานนึ่งนี่ก็ เจิญโฮมทำบุญงานประเพณีสรงน้ำพระธาตุเจดีย์พบโชคบุญทวีศรีสันเหมืองเน่อ ณ ตี้วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน ในระหว่างวันตี้ 15 16 เมษาเน่อ นะ ในวันตี้ 14 นั้นก็เป๋นวันตกแต่งห้างดาตานนะฮะ แล้วก็วันตี้ 15 นั้นก็พระสงฆ์จ๋ำนวน 29 รูปเจริญพระพุทธมนต์ในเวลา 15.39 คือหมายความบ่าย 3 โมง 39 นี่เปิ้นจะมีก๋านเจริญพระพุทธมนต์ พระสงฆ์ 29 ต๋นก่อเน่อ ศรัทธา บ่ใจ้น้อยๆ นะ 29 ต๋นเนี่ย ตึงอำเภอละมาหมดอะ แล้วก็วันติ๊ดตี้ 16 นี่ก็เวลา 9 โมงเป๋นต้นไป คณะศรัทธาหัววัดหัววาต่างๆ ในอำเภอก็ดี นอกอำเภอก็ดี แห่เครื่องไทยทานเข้ามาทำบุญตลอดวัน แล้วคณะศรัทธาก็สรงน้ำพระธาตุเจดีย์ตลอดวันนะ งานนี้มีซอตวยเน่อ มีซอตวย และมีลำวงย้อนยุคตวยนะ ถ้าพระอาจ๋ารย์เณรหลักเน่อ พระอาจ๋ารย์เณรหลัก ปัญโญนันท์ ใผจะไปหับสังตี้เปิ้นก็ชุดละ 300 บาทนะ 300 บาทก็เจิญกั๋นได้เน่อ ชุดละ 300 บาทเน่อ ศรัทธา ยังขาดแคลนจะหลายอยู่นะ ครูบาดอยเปิ้นหับ 10 สังกั๋นนะเนาะ เอา ต่อไป งานอันนี้ก็ เอาอันนี้ก่อนเนาะ วันตี้ 6 เถิง 12 ก็งานบวชเณรหมู่เนาะ เป๋น 30 ป๋ายกั๋นเนาะ ตี้วัดใหม่พัฒนานะ ตำบลยางคราม ของตำบลยางครามนี่ก็ท่านพระครูสถาพรพัฒนารังสี เจ้าคณะตำบลยางคราม เจ้าอาวาสวัดใหม่พัฒนานี่เปิ้นจะมีโบสถ์ 30 ป๋ายกั๋นว่านะ ตี้วัดใหม่พัฒนาเน่อ โบสถ์เณรหมู่นะ แล้วก็มีวันตี้ 1 นี่ปู๊นก็วัดสันกอเกต วัดเวฬุวนารามเหมือนกั๋นเนาะ ตางตำบลแม่ข่ากั๋นเนาะ อำเภอสันป่าตอง เปิ้นจะบวชวันตี้ 1 วัดนางแลก็วันตี้ 1 เน่อ ตี้ท่านพระครูสุทัศน์ปู๊นนะ ลำปาง เปิ้นได้ยินแหละ แล้วก็วันตี้ 3 เมษานี่ก็คือคณะสงฆ์ ในต๋ำบลดอยหล่อเขต 1 เขต 2 เนี่ย เปิ้นก็จะมีก๋านบวชเณรภาคฤดูร้อนนะ เปิ้นก็จะมีตั้งแต่วันตี้ 2 ไปเนาะ วันตี้ 2 ก็ปลงผม ขูดผม แล้วก็แห่นาค แห่พระนาคเนาะ แห่พระนาค เวลาวันตี้ 2 เนี่ยก็มอบ นี่ก่อนนะ เปิ้นก็จะอันมาลงทะเบียนกั๋นตี้วัดดอนจืนเนาะ แล้วก็โกนผม หื้อศรัทธา หื้อป้อหื้อแม่มาคลิปผมวะนะ ป้อแม่ได้แค่มก่อนเนี่ยนะ แค่ม แล้วก็หมายเหตุก๋านบรรพชากัณฑ์ผู้ปกครอง ก็คือหมายความว่าเปิ้นจะมีเจ้าภาพสองชุดก่อนเน่อ เจ้าภาพชุดแรกนั้นก็คือเปิ้นเป๋นเจ้าภาพตี้ว่าเปิ้นฮับ ตุ๋นในปันปันเนี่ยนะ บ่าเดี่ยวนี้เจ้าภาพนักเหลือ เณรได้ 21 ตุ๋นนะสะนะ ตึงพระตึงเณรนะ ตุ๊เจ้าเจ็ดตุ๋นก่อนเน่อ แล้วก็มีเจ้าภาพอีก 40 ปู้นน่ะนะ ต้านพระครูก็บอกว่าเปิ้นจะแห่นาคเนาะ ตั้งแต่โรงเรียนดอนจืนน่ะ ลงไปปู้นน่ะ เถิงหน้าวัดอรัญญวาสดงป่าหวาย แล้วก็ยูเทิร์นขึ้นมาเนาะ และเวลา 10 โมงนะก็ เปิ้นก็จะบวชมอบผ้า เป๋นสองรอบ รอบแรกนี่ก็หื้อเจ้าภาพตุ๋นปันนั่นก่อน รอบตี้สองก็ป้อแม่นะ ป้อแม่บ่ได้เสี้ยงหยังนะ บวชฟรีนะ เวลา 10 โมงเกิ่งนะก็ฮ้องขวัญเนาะ ฮ้องขวัญ ฮ้องขวัญ ทำขวัญนาค 11 โมงก็ถวายเพลนะ แล้วก็เปิ้นจะ เวลา 13 นาฬิกานะก็พระสงฆ์ แล้วก็สามเณรตี้จะบวชพระปี้เลี้ยงพร้อมกั๋นตี้ในวิหารหลวง พระสงฆ์เป๋นตี้ 10 รูปเนาะ นะ ประจ๋ำอาสนะสงฆ์ พระอุปัชฌาย์ แล้วก็พระสงฆ์พิธี เถิงพิธีละนะ มาเถิงในพิธี 13 โมง บ่ายโมงเกิ่ง ประธานในพิธีก็จะมาเถิงสถานตี้ ก็ประธานจุดพิธี ประธานในฆราวาส จุดเตียนปู๋จาพระรัตนตรัย ไหว้พระรับศีล ต่อจากนั้นก็ผู้นำชุมชนกล่าวรายงาน นายอำเภอดอยหล่อนะ ท่านนายอำเภอดอยหล่อก็เปิดงาน นางวาสนาบุญธรรมช่วยนะ สุภาพสตรีเหล็ก นายอำเภอในต๋ำบล อำเภอดอยหล่อเนี่ยนะ แล้วก็มอบผ้าไตรแก่นาคเนาะ แต่บวชแต๊ก็บ่าย 2 เน่อ บวชเณรนะบ่าย 2 บวชตุ๊เจ้านี่บ่าย 3 เน่อ ตี้วัดดอนจืนเน่อ ในเมตตาธรรมอาจารย์พระครูมานะสุทธิกร เปิ้นก็ฝากประกาศมานะ ศรัทธาญาติโยมตังหลาย จะอ่านแล้วจื้อนี่บ่อ่านเน่อเนาะ โอ้ ก็เกรงใจ๋นะ ศรัทธาเปิ้นออนไลน์ไปจะหลายตี้ แล้วก็เถิง 40 กั๋นน่ะ พ่องก็เอาสองสามชุดนี่นะ วันตี้ 3 ก็แล้วกั๋น ต่อไปก็วันตี้ 9 เน่อ ศรัทธาเน่อ วันตี้ 9 ก็คืองานสุมาคารวะรดน้ำดำหัวครูบาอาจ๋ารย์ นักจัดรายก๋านก็ดี ก็ขอกราบนิมนต์ ครูบาอาจ๋ารย์ปี๋นี้เปิ้นนิมนต์ 39 ตุ๋นกั๋นเน่อ ศรัทธา ตึงลำปางเปิ้นเพิ่มมาแถมนี่นะ หลายตี้หลายตาง ใผจะฮับเป๋นเจ้าภาพสังชุดละ 500 บาท หรือว่าตุ๋นเดียว 1,500 ก็ได้เนาะ ก็มีตี้มาจดตี้ตุ๊ลุงนี่ก็มีเนาะ ยายศรีวรรณ สายวงอินทร์ นึ่งสัง 500 บาท แม่จันทรา อุปสิทธิ์ นึ่งสัง 500 บาท อันนี้เปิ้นอยู่ตาวังตัน อำเภอสารภีเนาะ สะพานบุญก็คุณแม่จันทิพย์นะ จ้างซอ แล้วตะวานี่ก็ได้ฮับมาแถมนึ่งสัง ก็คือนางสาวรัชดา ใจมาแก้ว รัชดา ใจมาแก้วนี่อยู่เมืองวะ เมืองเลนสันทรายปู้นนะ ฮับเป๋นเจ้าภาพอุทิศบุญกุศลไปหาป้ออุ๊ย ป้อหนานถา ใจมาแก้ว แล้วตันไปหน้าตวยนะ นึ่งสัง อันนี้ก็ตุ๊ลุงก็จดรายจื้อไว้นะ จดรายจื้อไว้ ทีนี้เปิ้นก็จะส่งมาตาง มาโอนไลน์มาเนาะ โอนมานะ ใผตี้ว่าใค่ได้เบอร์โทร เบอร์หมายเลขบัญชีของวัดมณฑาทิพย์นะ อันนี้ก็ตุ๊ลุงก็จดเอาตี้ต้านมหานะ เปิ้นบอกหื้อคืนนี่นะ แล้วเปิ้นก็ส่งไลน์มาตำกำ เขียนมาตำกำ ก็จื้อบัญชีก็วัดเหล่ามณฑาทิพย์ ธนาคาร ธ.ก.ส. สาขาดอยหล่อ เลขบัญชี 020 นี่นะ 208 208 877 877 257 257 อันนี้นะ บุตรจะว่าตำกำเนาะ อันนี้ก็ถ้าว่าใผตี้ว่าจะร่วมทำบุญ เอาจื้อมาจดตี้ตุ๊ลุงนี่ แล้วก็เฮาก็โอนไปปู้นนี่นะ แต่ถ้าไปจดหลายตี้เน่อ เปิ้นจะซ้ำซ้อนนะ จดตี้ต้านมหาสมชาติก็จดไปแล้ว บ่ต้องไปจดตี้ตุ๊ลุงแล้ว เอ๊ะนะ จดตี้ต้านพระครูอภิวัฒนวิกรมก็จดแล้ว แล้วไปจดตี้ต้านมหา เดี๋ยวมันจะสับสนกั๋นเนาะ คนเดียวจะได้เกณฑ์สองเตื้อกั๋นนี่ มันจะซ้ำซ้อนนะ อ้าว เลขบัญชีเน่อ วัดเหล่ามณฑาทิพย์ 020 208 877 257 เน่อ ธนาคาร ธ.ก.ส. สาขาดอยหล่อนะ อันนี้ก็เป๋นงาน เป๋นงานตี้ว่าเฮาจะได้โฮมกั๋นเน่อ ศรัทธาเนาะ ในวันตี้ 9 เมษาเน่อ ตี้วัดเหล่ามณฑาทิพย์นะ งานนี้ก็คนจะมาหมากหลาย ใผจะมาเปิดโฮงตานกา เปิ้นจะตานก๋วยตวยเน่อ เปิ้นจะมีก๋วยพลาสติก มี 45 ก๋วยกั๋นว่า ศรัทธา แม่หลวงเขาก็เอาผักไม้ไส้เคือ พริกหนุ่มบ่าเขือ ไม้เคือเฮือด่าง มาม่า ยำ ยำไวไว ปลากระป๋อง ปุ้มปุ้ย แลคตาซอย มาใส่ ตึงไหนตึงหั้นนะหลวงเน่อ ตึงไหนตึงหั้น บ่ใจ้ว่าเอามาจุนติ๋มนะนะ เอาใส่รถมาก่อนี้อั้นน่ะ เอาใส่รถปิกอัพมาก่อนี้ จะใส่จุนติ๋มน่ะเนาะ ตึกไหนก็ตึกหั้น มันตึงหลาย มันจึงได้ถ่ายออกเกินนะ ศรัทธา คนมาเป๋นปันๆ อะ เออ ก็ปี้น้องตางเวียงป่าเป้า เอารถบัสมาสองคัน รถตู้ต๋ามต่างหากอะโด แม่จิรพันธ์หมู่ป้อเขาเนี่ย เปิ้นจะเอารถบัสมาว่ะ เปิ้นมากู้เตื้อ เอารถบัสมานะ เอาปอเย็นมาตวยเน่อ 60 ผู้ใหญ่ตี้ตุ๊ลุงเคารพนับถือนะ ปอเย็น วิชาเถิน ปอเย็นมาตวยเน่อ อ้าว แล้วก็จะมีซอหื้อฟังวันค่ำ บ่เกิน 2 โมงว่าต้านพระครูจะจบรายก๋านเลย แต่ว่าซอก็ซอไป อินดูปี้น้องบ้านไก๋เปิ้นจะปิ๊กเนาะ เมืองฝางอะ ไก๋ขนาด หลายดอยโหดโหเนี่ย เมืองฝาง เมืองลี้ แม่แจ่ม มาหมดอะนะ ศรัทธา ลำปาง เจียงฮาย เวียงป่าเป้า นะ ตางเวียงป่าเป้าก็นำทีมโดยพระเดชพระคุณหลวงพ่อต้านพระครูนิวิฐศีลสังวร เจ้าคณะอำเภอเวียงป่าเป้า แล้วก็ครูบาดอยเอ๊ะกะนะ จะมากั๋นนะ อย่างตี้ตางลำปางก็ในเมตตาธรรมอาจารย์พระครูบวรวิทย์ ด็อกเตอร์ ต้านพระครูบัณฑิตเขา ศีละ พระครูสิริ เอ๊ะกะ สิริธรรมบัณฑิต สุมาเต๊อะ ตุ๊ลุงมาเป๋นจื้อบ่านี้ สุมาเต๊อะ วันนั้นเปิ้นเติญมาใผน่ะ ตุ๊ลุงไปเป๋นจื้อบ่านี้ สุมาเต๊อะเนาะ พระครูสิริธรรมบัณฑิตนะ สิริธรรมคำเมืองนะ ตี้เปิ้นมาออกรายก๋าน เปิ้นเป๋น ผอ. เน่อ ลำปางปู้นนะ เปิ้นก็จะมาหมดอะ ตุ๊ปี้เก๋เขาก้า แล้วก็ตุ๊ปี้จ้อย ตุ๊ปี้จ้อยนี่ ต้านเสน่ห์กาหลงอะนะ ต้านมหาก็จะเอานิมนต์มาหมดอะนะ ปี้น้องตางต้าโทษกั๋นนั้นน่ะมาหมดอะเนาะ อันนี้ก็ในวันตี้ 9 นะหลวงเน่อ ใผจะฮับเป๋นเจ้าภาพสังก็เจิญกั๋นได้ ติดต่อตี้ตุ๊ลุงก็ได้ ตี้ต้านมหาสมชาติก็ได้ หรือว่าครูบาอาจ๋ารย์ตางเวียงป่าเป้าได้หมดอะเน่อ ศรัทธาเน่อ ตางอัน ตางวัดอัน ตี้ปี้ ตุ๊ปี้เลินก็จะเอาฟ้อนมาตวยว่ะนะ เอาฟ้อนมาตวย ฟ้อนปี้น้องไตนี่ แล้วก็ได้ยินข่าวว่าต้านพระครูปลัดณัฐพงศ์ก็จะเอาฟ้อนมาตวยนะ สองชุดก่อนนี่นะ โอ้ วันนั้นไปปู้นนะ เปิ้นฟ้อนม่วนฟ้อนงามกั๋นเหรอ ตี้อันวัดต้นผึ้งหนองล่อง ปี้น้องวังสะแกงก็เอาบาสลบมา เป๋นว่าอย่างนั้นเอาบาสลบอะ เปิ้นฟ้อนกั๋นเฮ้ย จังหวะโวยหน่อยนะ ปี้น้องตางบ้านตี้หลวงก็ฟ้อนลื้อ แล้วก็ปงสนุกเนาะ ชัยชนะก็เอาฟ้อนมา โอ้ หลายตี้เนาะ เปิ้นเอาฟ้อนกั๋นมานะ เป๋นต๋าดีหมดดีงามเนาะ นี่ก็เป๋นก๋านตี้ว่าจ้วยเหลือเฟือฟายกั๋น เป๋นก๋ำลังใจ๋หื้อกับครูบาอาจ๋ารย์เนาะ เปิ้นมาออกรายก๋านทุกๆ วัน 7 วันนี่ก็มาเตื้อนึ่งเอ๊ะนะ ใค่หันต๋น หันองค์เปิ้น เอ๊ะ ตุ๊เจ้าตุ๊นั้นตี้ลำปางเนี่ย เปิ้นยังมาอู้ม่วนล้ำเหลือเอ๊ะนะ เปิ้นจะมาหมดอะนะหลวงเนาะ นะ แล้วก็ตางเมืองฝางก็นำทีมโดยหลวงป้อใหญ่เน่อ ต้านพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง พร้อมด้วยคณะเมืองฝางก็จะมากั๋นหลาย แม่แจ่มก็ในเมตตาธรรมหลวงป้อพระครูมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่มนะ ต้านปลัดเขาก็มาหมดอะ ต้านปลัดอุทัยเขาอีกอะนะ ตี้เปิ้นคุมเสียงเนี่ย เปิ้นก็จะนิมนต์มาหมดอะนะ ตางเวียงป่าเป้าอี้นะเนาะ ศรัทธา อันนั้นก็ศรัทธาใผผู้นึ่งผู้ใด ตี้ว่าจะเป๋นเจ้าภาพ เจ้าศรัทธาสังฆทานก็เจิญกั๋นได้เน่อ แจ้งความประสงค์จ๋ำนงหมายก็ยังบ่สายเกินแก้ บ่แย่เกินไป อาจ๋ารย์พระครูว่าก็ยังแหมหลายอยู่อี้นะ หรือว่าเฮาจะมาฮอมหน้างานก็ได้เน่อ ศรัทธาเน่อ มาฮอมหน้างานก็เถิงปะตุ๊เจ้ากู้ต๋นน่ะ ต้านมหาก็จะโฆษณา ตุ๊ลุงก็จะโฆษณากั๋นอยู่หั้นน่ะนะ เป๋นกั๋นน่ะ หลายตุ๋นหลายก้อเนาะ ศรัทธาญาติโยมก็มากิ๋นมาตานกั๋น ก็อันนี้คุณแม่จงดี เชื้อกันทา ก็ส่งไลน์มาก็ได้ฮับแล้วเน่อนะ อันนี้ก็ปู๊นเมืองฝางเนาะ คนดอยนกยูงในเมตตาบารมีธรรมหลวงป้อต้านพระครูสันติเจติยากร เจ้าอาวาสวัดเกตการามเนาะ โอ้ ไหว้สาบารมีธรรมไปแอ่ววัดเปิ้นโมนนะ โอ้ มันงอมเน่อ เป๋นวัดประจ๋ำปี๋เกิดตวย แม่จันติ๊บ ต้านพระมหาสมชาติ ชาตะปัญโญ ก็ตักมา คุณแม่สีดา นี่ไปอยู่เวียงป่าเป้าเนาะ กลุ่มคลื่นสีขาว 140 นี่ ชมรมสกาย 83 ก็ส่งไลน์มา คุณโยมนวลนิชชาวชาติ แล้วก็ฟังอยู่ คุณแม่กันดา ศรีเนตร เปิ้นก็ฟังจากปู๊นน่ะ ฟังเพลงเพราะดีนะ เพลงก็มันก็ซ้ำกั๋นพ่อง วันพูกตุ๊ลุงก็เปิดแถมก็อัน ตุ๊ลุงก็เลือกเอากำเพลง กำเพลงนั้นเนี่ย ซ้ำเตื้อก็เป๋นอัลบั้ม อัลบั้มหมายความว่ามันมีกั๋นโลมกั๋นไปแหละ อย่างว่าสอนคีรีศรีประจวบนี่ก็สอนคีรีคนเดียวน่ะ ว่าฮ้องไปจ๋นจบ จบแผ่นน่ะ แผ่นมันน่ะนะ แต่อันนี้ตุ๊ลุงก็เอาเลือกกำคุณ กำเพลง กำเพลงเหมือนกั๋นนะ ก็ยากเหมือนกั๋นเน่อ ซ้ำเตื้อเพลงมันโมนกั๋นสองเพลงอะ โผล่มาเพลง เอาเพลงนึ่ง แหมเพลงนึ่งหายไป เนี่ยนะ ก็เนี่ย ฟังกั๋นไปนะลุงเนาะ ฟังเพลงบ่าเก่า อมตะนิรันดร์กาล มันก็โมนดีย้อนยุคอะ ตุ๊ อันเพลงอันกุหลาบเวียงพิงค์นั่นก็ อี่แม่เป๋นสาวแล้วด้วย อี่แม่เกยฮ้องงานวัด เกยฮ้องนะ งานวัดว่ะ ประกวดฮ้องเพลงงานวัดอะ กุหลาบเวียงพิงค์ เออ เอ๊ะกะ มันจะย้อนยุคนะลุงเนาะ เนาะ ยายน้อย แม่บุญยวง แซ่พันธุ์ เจริญพรนะแม่เน่อ อยู่ดีสบายเนาะ อยู่ดีสบายแล้ว โอ้ บุญฮักษาก้ำจูนะแม่เน่อ เปิ้นก็ไปผ่าตัดมาใหม่ เดี๋ยวนี้ก็เริ่มดีขึ้นมาแล้วเนาะ จะไปยกนักยกหนองเน่อแม่เน่อ ขอบุญก้ำบุญจู บุญฮักษา อยู่กิ๋นอยู่ตานไปนะแม่เน่อ อันนี้เปิ้นอยู่ปู๊น ป่าเหวป่าเส้าสันก๋ำแปงปู๊นนะ นะ ยายน้อยหรือว่าคุณแม่บุญยวง แซ่พันธุ์ แล้วก็บรรจง กันทวงศ์ ปี้น้องน้ำดิบเหนือเน่อ เพลงบ่าเก่าโมนดีแต๊ๆ ตุ๊ลุง โมนแต๊กะ อันนี้ก็เปิ้นปวารณาน่ะ ตุ๊ลุง แต่ไปไหนก็ฮ้อง ก็ไปเกรงใจ๋ อย่าไปสูงนะ โอ้ย เปิ้นมีน้ำใจ๋ปวารณา ปี้ใหญ่บรรจงนะ เกยไปสูงไปหลายตี้อะนะ ขอบคุณเน่อ นิกรชัยน้อยจากหนองล่อง 1 ไหว้สาครับ ตุ๊ลุงฟังอยู่ อันนี้ก็เวลาจะไปตี้ไก๋ ซ้ำเตื้อก็ไปเวียงป่าเป้าก็ได้อาศัยเปิ้นน่ะนะ อาศัยรถเปิ้น แม่ศรีนวล ศรีจม อันนี้เปิ้นอยู่แม่อายเปิ้นเน่อ ไหว้สาตุ๊ลุง แม่ศรีนวล ศรีจม ฟังอยู่เน่อ อันนี้เปิ้นอยู่สันตุ่นโมง สันตุ่นโมง แม่อายเนาะ แม่อุ๊ยน้อง นี่ ศรัทธาญาติโยมก็ไลน์ตุ๊ลุงนี่มันหายนะ โทรศัพท์ตุ๊ลุงมันหายหมด ก็ตักกั๋นเข้ามาใหม่เน่อ 60 ผู้ใหญ่ตี้อันตุ๊เจ้านะ ครูบาอาจ๋ารย์ก็หายหมดอะ คุณแม่จิรพันธ์ โมป้อ อันนี้จากปู๊นเน่อ หัวหน้าทีมงานเน่อ หัวหน้าทีมงานคลื่นสีขาวจะปากั๋นมานะ นี่เปิ้นเอารถบัสสองคันกั๋นเน่อ กราบไหว้สาตุ๊ลุงฟังอยู่เน่อ ชัดเจนดี วันตี้ 9 นี่เปิ้นจะเอารถบัสมานะเนี่ย นำทีม เอาอันป้อบุญเย็นมาตวยเน่อ แม่จิรพันธ์เน่อ รถบัสและรถตู้มันต่างหากนะ แม่หลวงสายฝน จันทร์กุลนะ อันนี้ปี้น้องหล่ายปิงเวง หนองผาขาวเน่อ หนองผาขาว เอิ้นไปตางป้อครูเก่าตวยเน่อ อาจ๋ารย์ชัย ทองขันนะ และก็ อบต. บุญมี ทองเพ็ญ โดยนักสู้แห่งลุ่มแม่น้ำปิง จากหนองผาขาว อำพร กันทมี ไหว้สาตุ๊ลุงฟังอยู่เจ้าเน่อ สาธุ สาธุ นี่ แม่แดงอำพร จากแต้นดอกไม้จอมตองเน่อ แม่ครูทองคำ ทิวงศ์คำ จากเสาหินศรีบัวบาน นี่เปิ้นเรียกว่า อสม. ดีเด่นประจำภาค โด ระดับภาคกั๋นนะเนี่ย ไปดูงานหลายตี้ แล้วก็ปี้น้องจากโบกก้างสันก๋ำแปง คุณแม่สิรินทิพย์ บุญเลิศ ฟังจาก กทม. ชัดเจนดี ฟังตางแอปตางไลน์ โยมแม่ คุณแม่ครูเกษณีเนาะ นะ ฟังอยู่ โยมผ่องศรี แก้วฟั่น จากสันก๋ำแปงนะ แล้วก็โยมยุพิน หอมมาลา ปี้น้อย ฟังจากแม่โยกเนาะ ก๋างเวียงเจียงใหม่นา ศาลากลางเนาะ เจ้าอธิการวิชา สุจินโน นี่ ตุ๊ปี้ชาเนาะ อันนี้นะ เปิ้นอยู่เป๋นเจ้าคณะต๋ำบลโม่งน้อย อยู่โม่งน้อยนะ เปิ้นก็ได้ฮับพระราชทานเป๋นพระครูนะ เจ้าวัดวรชันโทกั๋นเนาะ เจ้าคณะต๋ำบลโม่งน้อย วัดป่าตาลนะ วันตี้ 7 นี่เปิ้นจะมาฮับละนะ ตี้วัดพระธาตุเจ้าสะหลีจอมตอง แล้วก็คุณแม่สุทัศน์ ดีมูล จากแสนพรหมทุ่งปี โอ้ ในเมตตาธรรมอาจารย์ ท่านพระอาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ดเนาะ ไหว้สานะครับเนาะ เปิ้นเป๋นไทยนะเนี่ย เปิ้นเป๋นพระควบคุมเสียงตวยเนาะ ควบคุมเสียง เปิ้นเครื่องเสียงก็เนี่ย เปิ้นเป๋นผู้ดูแลนะ เปิ้นก็เห็น มจร แปลว่าม่วนเจ้นล้ำ ยายปั๋น ยายปั๋นก็ โอ้ ไหว้สาตุ๊ลุง ฟังชัดเจนดี คุณโยมกันหา ศรีเพชร โอ้ ฟังจากเจียงใหม่ ฟังตัง ตุ๊ลุงไลน์หายไปหมด ตั๊กเข้ามาใหม่เนาะ มันหายอ่ะ มันเป๋นแต่หังตุ๊ลุงเนี่ย มันตึงอั้นอ่ะ มันหายไปคนเดียวนะ ฉะนั้นก็ปากั๋นตั๊กเข้ามาใหม่เนาะ แล้วมันตึงเด้งมาเนาะ เสียดายเนี่ยก็ โอ้ ต้านพระอาจารย์พระครูอานนท์ เปิ้นอยู่ปู๊นน่ะ สุโขทัยก็ตี้นั้นนะฮะ ก็เกยกั๋นน่ะ เปิ้นก่อนนี่เปิ้นก็อยู่โบกก็หาน่ะ เกยบำเพ็ญบารมีธรรมตวยกั๋น เปิ้นไปอยู่ปู๊นสร้างโบสถ์ได้เสี้ยงเป๋น 20 ล้านว่าเนาะ แล้วก็เปิ้นก็ยังมือถือไมค์ไฟส่องหน้าอยู่นะ ตุ๊หนานนะ เปิ้นก็ยังเป๋นโฆษกอยู่อะ งานบุญต่างๆ นะ ก่อนก็เดินสายตวยกั๋นนี่กะ แล้วเปิ้นไปอยู่ตางใต้ปู๊นเนาะ ฉะนั้นศรัทธาญาติโยมเฮาตี้จะเป๋นเจ้าภาพหยังก็ดีก็ขอเจิญได้เนาะ บ่ว่าจะเป๋นตี้งานวันตี้ 9 ก็ดีเนาะ สายเข้ามาเหียแล้วนี่นะ เจริญปอน เจ้า มีวิทยุหน่อย ไหว้ สาเจ้า ตี้ 9 เมษา เอาอาปี้น้องตี้อยู่เขตของวัดเหล่ามณฑา สุมาคารวะ สุหะครูบา ปี้น้องศรัทธา ขอเจิญเนาะเจ้า เป๋นประเพณีมีมาแบบเก่า ก็วันตี้ 9 เมษาเนาะนาย บ่ตึกบ่ข้อง ปี้น้องตังหลายก็ขอเจิญไปเนาะนายเจ้าข้า นักจัดรายก๋านตุ๊เจ้าครูบา แต่ว่ายายจายังบ่แน่เจ้า เพราะตัดวันปิด ตลาดก็เข้า บ่สะดวกเจ้านายเฮย เจ้า กำยองวันละกำนะเจ้า กำว่ากำเดียวกืนเน่อ ภาษาไทยแปลว่าเดี๋ยวก่อนนะเจ้า ไหว้สาเจ้า ไปต๋อนบ่ายก็ต้องงานเปิ้นมีต๋อนบ่ายปู๊นเนาะ ยายน้อย เจริญปอน เจ้า ไหว้สาลุง แม่สีทอนเนาะ เจ้า หนองบัวชัยปราการมาละ พระบาทอุดมชัดเจนดีนะตุ๊ลุง อ๋อ ฟังหนองบัว หนองบัว พระบาทอุดมเนาะ เจ้า ชัดเจนดีเนาะ โอ้ ขอบคุณ เจ้า ตุ๊ปี้เลินเขานะ เร็วเนี่ย ตื่นเจ๊า เจ้า โอ้ ดีแล้ว ดีแล้ว อนุโมทนาเน่อ เจ้า โอ้ บุญฮักษา สาธุ 0899556506 เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อุ๊ย สาวคุ้มตะวัน โอ้ นี่นอนบ่ หลับ นอนบ่คันหลับ ฟังตึงหมดตุ๊ลุงทองมาน่ะ โอ้ ฟัง ดี เพลงก้าน ฟังเพลงก้านกล้วย ใจ้ ก้านแก้ว ก้านแก้ว ก้านแก้วม่วน เออ ดีละ ดีละ ถ้าฟังต้องฮอดบ่าเดี่ยวอะ บ่หลับ เป๋นหยัง ก๋างวันก็หลับชดเชยกั๋นเน่อ เออ น่ะ บึดก็ลดชดเชยหน่อย เจ้าป่าข้าตอนเนาะ เออ กะตุ๊ลุงอันนี้ลุยไหลไปหลับก๋างวันให้พ่องอันนี้ นั่นน่ะ เนาะ เป๋นก๋ำลังใจ๋ตุ๊ลุงตวยเน่อ ขอบคุณเน่อ อุ๊ยสาว ถ้าบ่ได้ไปวันตี้ 9 ก็ขออนุโมทนาตวยเน่อ เป๋นหยัง ไปไหน อยู่บ้านฟัง อยู่บ้านฟัง เอา อยู่บ้านฟังน่ะ สาธุ บ้านเปิด สาธุ จ้ะ 089 955 6506 อ้าว โทรกั๋นเข้ามา ยายน้อยกาดนัด แม่ศรีธร หนองบัว ชัยปราการ อุ๊ยสาวคุ้มตะวัน ได้สามสายแล้ว อ้าว เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่เอื้องไพรเนาะ เจ้า แม่นละเจ้า แม่เอื้องไพร ชัยยอง โอ้ ตุ๊ลุง วันนี้นอนบ่หลับ ตั้งแต่ก่อนเตี้ยงมาแล้วเจ้าตุ๊ลุง โอ้ เพิ่งได้หลับเฉยๆ กั๋นเนอะ มันนั่น มันเป๋นอะหยัง เดี๋ยวตุ๊ลุงมันเฒ่าแล้วมันเป๋นอี้นี่ อันน่ะ มันหลับๆ ตื่นๆ นะตุ๊ลุง อันน่ะ เจ้า อันตุ๊ลุง แมงวันกับผึ้งนี่มันตึงหันชัดเจนแต๊เนาะ นั่นผ่อกะ ผ่อก็ตึงหัน อย่างเฮาแก๋งผักละเนาะ ก็เอาอาศัยเด้อ มันตึงลุกตี้ไหนแม่ แต๊ก่ะ แต๊ก่ะ ผึ้งนี่มันตึงแม่เนาะ มันตึงแม่ เนี่ย แต่มัน เปิ้นเปรียบ ศีลมัน ศีลมันเต้ากั๋นก็ตึงหันชัดเจนแต๊เนาะ มันตึงไล่หากั๋นโลด กั๋นศีลเต้ากั๋นน่ะเนาะ แมงวัน เนี่ยเตยตุ๊ลุง เจ้า คนเฮาถ้าจะมีอย่างใดก็จ้างเถอะเนาะ เอาไปตวยตึงได้เด้อตุ๊ลุงเด้อ แต๊ก่ะ แต๊ก่ะ เอาไปบ่ได้สักอย่าง เดี๋ยวนี้ นั่นเนาะ มาเดี๋ยวนี้ โอ้ย อันตี้บ้าน บ้านดงสีแมนเนี่ย สี่ศพก็ตุ๊ลุง 60 ปลายตึงหมดนะเจ้า โอ้ ตั้งแต่ 61 อะ โอ้ นั่นก่ะ เดี๋ยวนี้เป๋นอย่างนี้เนาะ เนี่ย แล้วมันบ่แน่นะตุ๊ลุงเนาะ นั่นมันแน่นะ ถ้าเตียวดุ่มๆ แต๊ๆ นะ นั่นเนาะ บ่ดีประมาทนะตุ๊ลุงเนาะ ประมาทบ่ได้แล้ว โอ้ ประมาทตึงบ่ได้ เจ้า ไหว้สาเจ้าตุ๊ลุงฟังอยู่นะเจ้า โอ้ ขอบคุณแม่เอื้องไพรเนอะ แม่เอื้องไพร ชัยยองนะ ก็คบคนเช่นใดย่อมเป๋นคนเช่นนั้นน่ะนะ ก็ก๋านขอบคุณนะ ผึ้งกับแมงวันเนี่ยมันคบกั๋นบ่ได้ มันไปคนละตาง เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแหมวันแล้วเนอะ ตื่นขึ้นมาก็ได้ยินเสียงน้ำเสียงธรรม ได้ไหว้พระกับตุ๊ลุง ได้ฟังธรรมกับตุ๊ลุงแต่เจ๊ามาแล้วเนอะ แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเนอะเจ้า อ๋อ แม่สุแก้วเนาะ ชัดเจนเนาะ เจ้า ชัดเจนดีเด้อตุ๊ลุง คลื่น 98.75 วัดห้วยตองสักนะเจ้า โอ้ อันนี้แน่นอนก่ะ เปิ้นอยู่ไก๋เนาะ เจ้า ชัดเจนดี แจ๋วไปเลยเด้อเจ้าตุ๊ลุง โอ้ ยินดีเน้อแม่เน้อ เจ้า ติดต๋ามตลอดเด้อเจ้า กราบไหว้สา สาธุ อนุโมทนา แม่สุแก้ว ศิลาพรเน้อ นี่สลีตี้ปู้นนะเนี่ยนะ บ้านโฮ่งเนาะ เจริญปอน กลับมาประสานจากดอยสะเก็ดแล้วครับ โอ้ หลวงพ่อมานิด แม่นกะ แม่นกะ เย็นต๋อนเจ๊านี่มันเย็นอากาศเนาะ ครับ มันสบายดีหน่อย ตุ๊ลุงเตศน์คำตะกี้เนาะ แต่ผมใค่ขอกราบอาราธนาตุ๊ลุงเตศน์บรรทัดตี้ 13 เอาธรรมอานิสงส์ปี๋ใหม่เมืองอะ ตุ๊ลุง ผมว่ามันจะเข้า วันพระพอดีวันสังขารล่อง วันพระพอดีมันจะเข้าบรรยากาศ เอาอานิสงส์ผังวัดตี้มาเตศน์มาเป๋นเรื่องแล้ว มัน ขอฟังเพลง เหมือนเปิ้นฟัง ขอฟังเพลงก้านแก้ว เอาเพลงอื่นมาแตนไอ้นะ โย โย ดีดกีตาร์ตึงๆ เนาะ ฟังม่วนแหละ เพลงก็คือบรรยากาศตี้ดีเนาะ ฟังธรรมก็ได้บรรยากาศตี้ดี จะได้เซาะหาก่อนเด้อ เอาไปหนังท่องไว้ดีๆ สังขารล่องวันพระ คนเกิดวันติ๊ดมีโจคสองชั้น คนเกิดวันจันทร์มีเคราะห์ว่ะ ไอ้เนาะ ลุงบรรยายคนเดียวเถอะ อู้ คนเดียวเถอะ ผมนี่บ่ได้ อย่างเปิ้นเฮาเป๋นแฟนคลับเรื่องเพลง เขาขอฟังเพลงอะเนาะ แฟนคลับเรื่องฟังธรรม ขอฟังธรรมเนาะ มีรัก หยุดก่อนคนจน หยุดก่อนคนจน แปลว่าทำเดียวก่อน แม่น้อยว่า ต้องมีบรรยากาศในก๋านหัวเราะ ในก๋านฟัง ในก๋านอู้ แม่น้อยเนาะ คนเฮาก็ฮักใค่หัว เหตุผลมันไห้ดี ไห้กับใค่หัวนี่ เปิ้นว่าเอาใค่หัวก่อนดีกว่าเนาะ แต่หัว ถ้าใค่หัวทีหลังดังเอาละ มันเข้าท่านะตุ๊ลุงเนาะ ครับ หัวเราะทีหลังดังกว่านะ อย่างใดก็ได้ ขอทำจิตใจ๋สงบอยู่ในศีลในธรรม ไหว้พระอย่างนั้น แม่ตะกี้เปิ้นว่า แม่สุแก้ว ศิลาพรนั่นนะ ไหว้พระไหว้เจ้า ฟังธรรมตุ๊ลุงยองไปเนอะ ครับ ทุกคนทุกท่านทุกคน ขอหื้ออยู่ดีมีสุข ก่อนปี๋ใหม่ ขอหื้อมีโจคมีชัย ตุ๊ลุงอายุมั่นยืนยาว ไหว้สา ท่านชัยวัฒน์ นาคเสโน สาธุ ขอบคุณหลวงพ่อเนอะ ลวงพ่อมานิต ถาวโรเน่อ เปิ้นก็มาหื้อคติธรรมตวย เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่สุธาดา เจ้า มาอยู่ตวยหลานได้ 3-4 วันละ เออ อยู่แม่ริมมั้งอะ เจ้า ฟังเพลงม่วนดี เออ อยู่ปู๊นน่ะได้ยินเพลงกั๋นเนาะ เจ้า อยู่บ้านเฮาบ่ได้ยิน เจ้า ชัดเจนดีนะ เจ้า เออ ดี มันเป๋นไงก้า ก็ว่าวันติ๊ดหน้าเนี่ย วันศุกร์เนี่ย วันติ๊ดเนี่ย ดีละ ดีละ ยินดีเน่อ แม่สุทัศน์เน่อ ฮะ เออ ลำมณฑา เออ มาก่ะ มาก่ะ โธ่ ยังไก๋ ดูวันตี้ 9 มาก่ะ มาแต๊ๆ อ๋อ เอาอันนี้ก่ะ เอาแม่ฟองมาตวยเน่อ แม่ฟองน้ำตุ่นอะ เปิ้นตวยกั๋นต่อยๆ อย่างแมงปออะ จ้องกั๋นอยู่ประเดี๋ยวเนี้ย เออ นั่น ถ้าเปิ้นไปจะไปตวยเปิ้นเนี่ย เออ ยินดีแม่สุทัศน์เน่อ เจ้า โอ้ แม่สุทัศน์นี่ก็ใจ๋เถิงนะ ปวดตัวตักบาตรเทโว เอาโลเคิงจากน้ำปู๊นน่ะ จากบ้านแสนพรหมปู๊นน่ะมาเนาะ เจริญปอน มาราชก๋านเจ้า ตุ๊ลุง เออ ยายพร ร้องบัวแดงเนาะ ฟังเจ้าแล้วเนาะ เจ้า ชัดเจนดีเนาะ มันฮ้อนเลย เออ มันฮ้อน มันฮ้อน เดี๋ยวเนี้ยมันไปตากแดด อ้าว เออ พัดลม บุญฮักษา บุญฮักษายายพรเน่อ อย่าฮ้อนก็อยู่ฮ่ม 0899556506 เจริญปอน ไหว้สาเจ้า แม่ศรีพันธ์ สระแก้ว ป่าไม้แดง หมู่ 9 ฟังตุ๊ลุงกู้เจ๊าเน่อเจ้า เถิงเมื่อเจ๊าเมื่อแลงตวยเน่อเจ้า ป่าไม้แดงเนาะ ป่าไม้แดง แม่ศรีพันธ์เนาะ ยินดีแม่เน่อ บุญฮักษาเน่อ เจ้า ไหว้สาเจ้า ป่าไม้แดงดอยสะเก็ด เจริญปอน ไหว้สาเจ้า ตุ๊ลุงเสียงทอง แม่ศรีพันธ์ แม่หลวงบ้านโฮ่งเน่อเจ้า ชัดเจนดีเนาะแม่เนาะ เจ้า ฟัง บ้านโฮ่งหลวง ตั๋วแทนปี้น้องบ้านโฮ่งเน่อ โอ้ หลายคนก่ะบ้านโฮ่งอะ แม่สุด เออ แม่เนียมเหรอ ฟังกั๋น เปิ้นโทรมาจีบ แม่นี่ก็บ้านโฮ่งเหรอ แม่สุแก้วก็บ้านโฮ่งเหมือนกั๋นนะ ศรีลาพรน่ะ เจ้า ก๋ำลังใจ๋เน่อ อุ้ยศรีพันธ์เนาะ ขอบคุณนะอุ้ยเน่อ เจ้า นิทานเปิ้นก็ม่วน ธรรมเปิ้นก็เข้าใจ๋ดี โอ้ย ใจ๋ดี หอย่อมใจ๋ตุ๊ลุง ทำจัดหนักอะ ตุ๊ลูกตุ๊หลานน่ะ เจ้า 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 โอ้ เอ้ย ก๋ำลังใจ๋เน่อ ขอบคุณหลายๆ เน่อแม่เน่อ เจ้า สาธุ เจ้า เจ้า มึนๆ ให้คนจะมาหยอดได้ก้า โอ้ ตอนนิทานตุ๊ลุงม่วนดีน่ะ มันจะมีตลอดเลย เจริญปอน ไหว้สาเจ้า แม่จรูนเจ้า แม่หยังก่อ แม่จรูนเจ้า โอ้ แม่จรูนก็หายไปมึนนี่แหละ ปกปิงเมือง เออ อันฟังอยู่ตลอดนะเจ้า เออ แต่บ่ได้โทร ส่งกระแสเสียงไปหาป้อไพบูลย์ด้วยเน่อ เจ้า สาธุเจ้า โอ้ ดีแล้ว ดีแล้ว ท่านพระครูค่ะ สบายดีเนาะ ก็ต๋ามอัตภาพเหมือนไข่เหรอแม่ เนาะ อยู่ดีมีสุขอะ เจ้า สาธุเจ้า โอ้ ยินดีเน่อ สาธุ เจ้า ก็จะไปออกแดดเน่อ เพราะเดี๋ยวนี้มันฮ้อน อยู่ฮ่มเน่อ เจริญปอน ไหว้สาครับ โอ้ ปอนนานมาแล้ว ครับ ติดต๋ามฟังตวยตั้งแต่อันสวดมนต์ไหว้พระครับ โอ้ เออ ฟังแล้วก็ม่วนดี มีสาระประโยชน์ ความคิดความอ่านดีครับเนาะ ฟังนั่งฟังธรรมมันเจริญรุ่งเรืองดี อันตรงไหมเนาะ ต้องได้คิดได้อ่านหยังครับ แต่กะ คิดแต่เถิงบุญเถิงธรรม ธรรมะธัมโมอย่างเดียวครับ ทุกวันนี้ เออ นั่นกะ ครับ ก๋ำลังใจ๋นะครับ ชัดเจนดีเนาะ โอ้ เทศน์ครับ ขอบคุณ ม่วนดีครับ ขอบคุณปอนนานเน่อ ครับ อากาศก็ปลอดโปร่งพอละ เดี๋ยวนี้นะเนาะ โอ้ ดีละ ดีละ ครับ ขอหื้อตุ๊ลุงได้อยู่ดีมีสุข อายุมั่นยืนยาว เป๋นร่มโพธิ์ร่มไทรต่อไป เออ โอ้ เก็บออกต่อไปครับ อย่าได้เจ็บได้เป๋น อย่าได้เจ็บได้จ๋น อย่าหื้อโรคภัยเบียดเบียนนะครับเน่อ สาธุ โอ้ ปอนนานนี่ติ๋มใจ๋แต๊ๆ เปิ้นเป๋นตุ๊ลุงเก่า เจริญปอน ติดแล้ว อ๋อ หลวงพ่อกฤษนะ ใช่แล้ว แม่นแล้ว เออ หลวงพ่อกฤษมาแล้ว พุทธญาณปางโม่เนาะ ครับ ครับ เออ โอ้ มาเร็วไปเร็ว เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรักษ์นะเจ้า อ๋อ แม่สาวรักษ์อะ เจ้า โอ้ ฟังตุ๊ลุงตั้งแต่เปิดเพลงดอยน้อยแล้วเจ้า เออ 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 โดนตัดสายไปสองรอบ เออ บ่เป๋นหยังก่อ เจ้า เจ้า ฟังอยู่นะเจ้าตุ๊ลุง จะได้ก็ขอขอบคุณหลายๆ เน่อ ขอบคุณเนาะ เจ้า ตุ๊ลุง เจ้า บ่เป๋นหยังเจ้า บุญฮักษา ไหว้สาเจ้าตุ๊ลุง สาธุ 0899556506 อ้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังอยู่นะเจ้า ฟังอยู่ นะครับ แม่จันน่ะ เจ้า แม่จันป่างิ้วเนาะ ฟังอยู่ ไหว้พระอยู่ เออ แผวไหว้พระปู้นนะ เจ้า ลุกแล้ว เจ้า เจ้า แต่วันพูกนี้จะได้ฟังน้อยเดียว เดี๋ยวจะไปกาด อันนี้ก็ไปมาแล้ว ไปกาดอะ โอ้ ก็จะเปิดกาดเจ๊าแต๊ ตี้ 2 เกิ่งเขาก็มีกาดตี้สุดนะ ตื่นหลับนอนกั๋นนะ เออ เจ้า มัน แหล่งหาเงินเนาะ ไปกาดวันเนี้ยเจ้า ไปซื้อกับข้าวบ่ได้ โอ้ แปลว่าบ้านใก้กาดเนาะ เปิดตุ๊ลุงไว้ในบ้านเนี่ยกะ ได้กาดอะ เออ อากาศเปิด เปิดตุ๊ลุงไว้ในบ้านเนี่ยกะ เจ้า เปิดไว้เฝ้าบ้าน เจ้า ขอบคุณแม่จันเน่อ เจ้า เจ้า โอ้ ไหว้สาเจ้า แต่คืนแล้วได้ยิน เจ้า แต่คืนแล้วได้ยินพระครูแม่จันเหมอะเอ้ยนะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่ปราณีเนาะ เจ้า โอ้ แม่เอา แม่มอมอเนาะ เจ้า ตื่นเจ๊าหน่อย โอ้ ตื่นเจ๊าได้ เจ้า แม่เมาขี้เหล็กฝางมาแล้วเน่อ ก๋ำลังใจ๋นะเจ้า ขอบคุณแม่เน่อ เจ้า สาธุ โธ่ ปี้น้องเมืองฝาง อ้าว เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ อยู่ตางใดแม่ โยมสมศรี บ้านนันทาราม เออ ตุ๊ลุง สมศรี เยียบบ่ได้ไปผ่านตุ๊ลุงเหรอ หันเลือดตกกั๋นได้สี่ข้อ โอ้ ดี บ่เป๋นหยังตุ๊ลุงว่า โอ้ย บุญกุศลตี้ บุญฮักษากะ อันน่ะ บุญฮักษากะ ตกขึ้นได้อะ เออ นะ โอ้ ปวดคอหายน้ำไหม คนเดียวเหรอ เจ้า ปวดคอหายน้ำอยู่ดีมีสุขอะ ต๋อนนี้มีคอมีภัยอะ เจ้า เน่อ โอ้ วันนั้นไปเที่ยวไปวัด วัดพระบาท โอ้ ได้ทำอะหยัง นันทารามนี่ฝางเนาะแม่เนาะ เจ้า อ๋อ ยินดีแม่นักๆ เน่อ แม่สมศรีปลอดภัยแล้วเนาะ เจ้า สาธุ สาธุเน่อ ฟังอยู่กุศล เจ้า เอาแถมสายเนาะ เจริญปอน ไหว้สาตุ๊ลุง อันนี้เป๋นลูกหลานเนาะ เออ สุดท้ายละ แม่คนเฒ่าปางบัวก้างเนาะ เจ้า อ๋อ คนเฒ่าบัวก้าง ยินดีจบตุ๊ลุงเน่อ ยินดีเน่อ โต้ จบเวลาตุ๊ลุงปอดี ขอสุมาตี้เปิ้นโทรมาตุ๊ลุงบ่ได้ฮับสายเนาะ เพราะว่ามันจบเวลาตุ๊ลุงปอดีเนาะ แม่น้อยกาดนัดบ้านดอนโหลงเน่อ สายแหลก แม่ศรีทรหนองบัวชัยปราการ แล้วก็แม่อุ๊ยสาวคุ้มตะวัน อุ๊ยสาวคุ้มตะวันนะ แม่เอื้องไพรชัยยองจากดงฤๅษีบ้านโฮ่งเน่อ แม่สุแก้วศิลาพรจากบ้านโฮ่ง หลวงพ่อมานิษฐาวโร สำนักสงฆ์ห้อมบุญ ว่าวันพฤหัสตี้ 13 เอาธรรมอานิสงส์ปี๋ใหม่มาเต๊กำเน่อ ตุ๊ลุงได้เซาะหาผ่อคุณว่ากั๋นเน่อ แม่สุทัศน์ดีมูล ฟังเพลงม่วนดีอยู่ปู๊น แม่ริมอยู่ตวยหลานเนาะ ยายพรร้องวัวแดงสั่น ก๋ำแปงเจียงใหม่ แม่ศรีพันธ์ป่าไม้แดงเน่อ ดอยสะเก็ด แม่ศรีพันธ์ แหมกำนึ่งบ้านโฮ่ง แม่อุ๊ยศรีพันธ์บ้านโฮ่งเน่อ ฟังตลอด แม่จรูนปกปิงเมืองเนี่ย แล่นมาในวันนี้นะ ปอหนานประเสริฐเนาะ นาน้อย จังหวัดน่านนะ หลวงพ่อกฤษ พุทธอุทยานปางโม่ แม่สวรักษ์นะ ชัยปราการ แม่ทะลบเน่อ แม่จันป่างิ้ว แม่ปราณี มอมอ แม่เมาขี้เหล็กฝาง คุณแม่สมศรีนันทารามฝาง และคุณเฒ่าบวกก้างนะ ได้ 18 สายก็ปอดีแล้วเนาะ วันพูกก็ฟังกั๋นได้ใหม่เน่อ พูกก็ฟังเพลงม่วนๆ เนาะ วันนี้ตุ๊ลุงนำรายก๋านจากลาศรัทธาไปก่อนเน่อ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย เหมือนกั๋นจุคนจุตานเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เครือข่ายวิทยุชุมชนภาคเหนือ เกิดขึ้นเพื่อประชาชนชุมชนทั่วไป โยงพิจิตร พิษณุโลก พะเยา เชียงใหม่ สุโขทัย เชียงราย แพร่ แม่ฮ่องสอน เราเชิดชูชาติ ศาสน์ กษัตริย์ และรัฐธรรมนูญ ประสานงานสื่อสำคัญนี้ เชื่อมโยงกันนครสวรรค์อุทัยธานี เครือข่ายนี้มีชื่อว่าวิทยุชุมชน ชนทั่วแคว้นแดนไทยนี้มีเสรีสิทธิ์ แสดงความคิดเสนอแนะและเหตุผล สื่อถึงกันเข้าใจกันทุกบ้านตำบล วิทยุชุมชนโดยประชาชนเพื่อชุมชนของไทย เครือข่ายวิทยุชุมชนภาคเหนือ เกิดขึ้นเพื่อประชาชนชุมชนทั่วไป